ఐటీడీపీ కుటుంబ సభ్యులందరూ కూడా డిసిప్లిన్ మారలేరు. అందుకే దయచేసి మన కోసం నారా చంద్రబాబు నాయుడు గారు జాతీయ అధ్యక్షులు వారు ఇక్కడికి వచ్చి ఆశీలు అయ్యి మన కోసం గంటలు సేపు మన కోసం మనందరం కూడా ఆయన ఒక్కసారి సైలెంట్ మాట్లాడకపోతే ఈరోజు నారా చంద్రబాబు నాయుడు గారు మీ అందరి కోసం మాట్లాడతారు. ఇప్పుడు దాకా మనం మాట్లాడింది చాలు, కానీ నారా చంద్రబాబు నాయుడు గారు ఇచ్చిన సూచన వినాలి. దయచేసి రాగండి, ఎవరు మాట్లాడప్పుడు దయచేసి వేదిక నలంకరించిన పెద్దలు జాతీయ అధ్యక్షులు వారు
రాష్ట్ర అధ్యక్షులు అఖిల్ నాయుడు గారికి, విజయ చౌదరి గారికి, అయ్యన్న పాత్ర గారికి, అశోక్ బాబు గారికి, గౌతు శిరీష్ గారికి, ఇక్కడికి వచ్చేసిన వేదిక నడిపించిన పెద్దలకు, ఐటీడీపీ వైస్ ప్రెసిడెంట్ కు, జనరల్ సెక్రటరీకు, ఇక్కడికి వచ్చేసిన ఐటీడీపీ కుటుంబ సభ్యులకు అందరికీ పేరు పేరున పేరుకు వచ్చి నా హృదయపూర్వక కృతజ్ఞతలు నమస్కారాలు తెలుపుకుంటాను. సోదరులారా, మనం ఒక్కసారి ఏకకంఠంతో చంద్రబాబు నాయుడు గారి నాయకత్వం, చంద్రబాబు నాయుడు గారి నాయకత్వం, లోకేష్ అన్న నాయకత్వం, లోకేష్ నాయకత్వం, అచ్చెన్నాయుడు నాయకత్వం, అది మనకు అర్థం. అంటే డిజిటల్ అస్త్రం అని ఒక అస్త్రాన్ని పట్టుకొని ఈ రాష్ట్రాన్ని ఊపేస్తున్నాం. ఐటీడీపీ టీడీపీకి గలం, ఐటీడీపీ టీడీపీకి పిడుగు లాంటిది. ఈరోజు ఒకటే చెప్తున్నాం, సోదరులారా, దయచేసి సాగించుకున్నాడు ప్లీజ్. కింద కూర్చోవాలి. ఇది మన కుటుంబం, మన పార్టీ కార్యాలయం, మన ఇల్లు, మన ఇల్లుని మనం ఎక్కడ కూర్చున్నా మనకి ఏం ప్రాబ్లం లేదు. దయచేసి కూర్చోవాలి. దయచేసి వేరే కూర్చోవాలి. వెనకాల కనిపిస్తుంది. దయచేసి వెనక్కి దయచేసి ప్లీజ్. స్పీకర్ దగ్గర జరగాలి. దయచేసి ప్లీజ్ స్పీకర్ దగ్గర వెళ్ళండి. సార్ మాటలు మనం వినవు, టైం వేస్ట్ అవుతుంది. దయచేసి ఇప్పుడు చంద్రబాబు నాయుడు గారు 1.5 సంవత్సరాల క్రితం ఒక విజన్ ఇచ్చారు. ఆ విజన్ ఏంటంటే ఐటీడీపీ అనే ఒక డిజిటల్ ప్లాట్ఫామ్, ఒక అఫిలియేటెడ్ వింగ్ రాష్ట్రంలో గ్రామ స్థాయి వరకు, పూర్తి స్థాయి వరకు వెళ్ళాలని ఒక విజన్ ఇచ్చారు. ఆ విజన్ ని ఈ రోజు కళ్ళ కట్టినట్టు ఐటీడీపీ వాళ్ళు చూపెట్టినందుకు వాళ్ళకి పేరున హృదయపూర్వక కృతజ్ఞతలు తెలుసుకుంటున్నాను. సోదరులారా, ఈ చొక్కలకి రెడ్డి, ఈ పిచ్చి రెడ్డి చేసిన ఫలితాలను మనందరికీ తెలుసు. ఇక్కడ మనం గౌరవిస్తూ పోతున్నాం, రెస్పెక్ట్ ఇస్తూ పోతున్నాం. ఎప్పుడో నాయకుడికి రెస్పెక్ట్ ఇస్తామంటే తెలుగు జాతి, ఈ తెలుగు జాతి అభివృద్ధి చెందినప్పుడు మనం గౌరవిస్తాం. తెలుగు జాతి తలెత్తి రొమ్ము విరిచి నించున్నప్పుడు మనం గౌరవిస్తాం. తినడానికి తిండి, ఉండడానికి ఇల్లు, కట్టుకోవడానికి బట్ట, వేసడానికి అందాగా మార్చిన విశ్వవిఖ్యాత నట సార్వభౌముడు నటరత్న డాక్టర్ నందమూరి తారక రామారావు గారు ఈ పార్టీని స్థాపించారు. స్థాపించి ఆ భుజస్కంధాన్ని, పార్టీ జెండాని చంద్రబాబు నాయుడు గారు మోసి ఇన్ని రోజులు యువకులు ఉన్నారు. ఇక్కడ చాలా మంది యువకులందరూ కూడా ఈరోజు ముందుకు వస్తున్నారంటే మన రాష్ట్రం చాలా గొప్పది. చంద్రబాబు నాయుడు గారు ఇచ్చిన విజన్ 2020 కానీ, విజన్ 2050 కానీ అన్ని కూడా ఇప్పుడు అమలవుతున్నాయి. ఎక్కడ అమలవుతున్నాయి? తెలంగాణలో అమలవుతున్నాయి. ఐటీ సిటీ మన కంటికి కనబడుతుంది. అప్పుడు ఏమన్నారు, ఇది గ్రాఫిక్స్ అన్నారు హైదరాబాద్ లోని, కానీ ఇప్పుడు ఐటీ సిటీ మన కంటికి కనబడుతుంది. ఈ రోజు అక్కడ బయోటెక్నాలజీ ఈ రోజు రాష్ట్రంలో కోవిడ్ టైంలో అంటే అది చంద్రబాబు నాయుడు గారు పునాదని గుర్తుపెట్టుకోవాల్సిన అవసరం. అభివృద్ధి సాధిస్తే మనం కాలు దండం పెడతాం, కానీ అబద్ధాలు చెప్పి చిన్నవాళ్ళని, యువకుల్ని మోసం చేసి, మహిళల్ని మోసం చేసి మొన్న సినిమాల్లో యాక్ట్ చేస్తున్నాం. జగన్ స్టేటస్ గురించి మాట్లాడి ఆ సినిమాల్లో యాక్ట్ చేస్తున్నట్టు నేను ఆశ్చర్యపోయాను. ఎవరి అమ్మాయిని చూస్తే జగన్మోహన్ రెడ్డి పేటీఎం చేస్తాను. ఆ అమ్మాయిని తీసుకోబట్టి నాకు జగన్ స్టేటస్ కావాలన్నా అంటే ఈ జగన్మోహన్ రెడ్డి మైక్ పట్టుకొని అంటాడు, నాకు 25 సీట్లు ఇచ్చేయండి తెచ్చేస్తానన్నాడు. మరి ఇప్పుడు ఏం చేస్తాడంటే మోడీ గారు కాళ్ళు పట్టుకొని తన కేసులు మనల్ని కాపాడు బాబు అని తెలుగు జాతి గౌరవాన్ని మోడీ గారి కాళ్ళ దగ్గర తాకట్టు పెట్టిన దౌర్భాగ్యులు ఈ జగన్మోహన్ రెడ్డి అని చెప్పి అలాంటి వ్యక్తిని మనం ఈ డిజిటల్ అనే ఒక అస్త్రం ద్వారా వదలకూడదు. మనం మంచి కోసం పోరాడుతున్నాం, ఎవరికి భయపడాల్సిన అవసరం లేదు. సమాజం కోసం మంచి చేస్తున్నాం. డాక్టర్ సుధాకర్ గారు మాస్క్ అడిగి టీపీఎస్ చేసుకుంటానంటే తన పిచ్చోళ్ళ రోడ్డు మీద నిల్చోబెట్టారు. కొత్త పిచ్చోళ్ళ
కలిగిన ఒక దళిత దళాన్ని ఏం చేశాడంటే తొక్కి పెట్టాడు. ఈరోజు ఆ శిక్షణ చెల్లి గట్టిగా గడవెట్టి నాకు న్యాయం చేయండి అని అడిగితే అది తీసుకెళ్ళింది ఎవరో మన డిజిటల్ ప్లాట్ఫామ్ లో హెచ్సిఎల్ పోయినప్పుడు, కంపెనీ పోయినప్పుడు, హెచ్ఎస్సీసీ దగ్గర ఫోటో తీసేస్తున్నప్పుడు ఎన్నో కంపెనీలు భయపడి పొంగ తీసి కాలు కింద పెట్టి తొక్కేస్తుంటే బలం ఎత్తింది ఐటీడీపీ అని చెప్పి సందర్భంగా మీ అందరికీ చేస్తున్నాను. స్నేహాలమ్మ దేశాల్లో ఎవరు పనిచేయట్లేదు బాబు, మా అమ్మాయి చచ్చిపోయిందంటూ రోడ్లో పడేస్తే న్యాయం కోసం ఎవరు కూడా కదలలేకపోతే ఐటీడీపీ ముందుకు చూపెట్టిందని గుర్తుపెట్టుకోవాల్సిన అవసరం. అబ్దుల్ సలాం ఎక్కడ చనిపోతే రైల్వే ట్రాక్ మీద ముక్కలైపోతే స్టేషన్ దగ్గర కేసు పెట్టింది, ఇంకో స్టేషన్ దగ్గర పెడితే దాని నిజాన్ని గుర్తు తీసి ప్రపంచానికి చూపెట్టింది ఐటీడీపీ అని చెప్పి సందర్భంగా చేసుకుంటాం. సోదరులారా, రైతు కోసం తెలుగుదేశంలోని ఎంతోమంది రైతులు ఎంతోమంది చచ్చిపోతుంటే వరేసుకుని ఉరేసుకోవాలని చెప్పి దాంతో ఎంతోమంది చచ్చిపోతుంటే ఆ రైతు దగ్గరికి వెళ్ళిందే ఐటీడీపీ అలాని ముందుకు తీసుకెళ్ళిందని చెప్పి సందర్భంగా చెప్తున్నాను. బీసీలు సభ పెట్టి ఆ బీసీల సభలోని తప్పుడు అన్నం పెట్టి ఇద్దరు చచ్చిపోతే గుంటూరు హాస్పిటల్లో హాస్పిటల్ దగ్గరికి వెళ్ళి అయ్యా బీసీ ముందుకు తీసుకెళ్తాం, ఈ తెలుగుదేశం పార్టీ వారు అంటే ఎందుకు వెళ్ళిందని చెప్పి సందర్భంగా అన్ని వర్గాల వాళ్ళు, అన్ని మతాల వాళ్ళు, మతాలకు అతీతంగా, కులాలకు అతీతంగా, నాయకత్వం అతీతంగా రాష్ట్రం బాగుపడాలి, తెలుగు జాతి బాగుపడాలి అనేక ఆలోచించే పార్టీ తెలుగుదేశం పార్టీ. ఆ కాలంలో ఐటీడీపీ అనేది ముందుకెళ్ళిందని చెప్పి సందర్భంగా చెప్తున్నాను. అదే సోదరులారా, నేను ఎక్కువ మాట్లాడదలుచుకోలేదు, ఎందుకంటే మన నాయకులు ఇచ్చిన సూచన మీరు వినాలి. దయచేసి బ్రదర్ ప్లీజ్ మీరు దయచేసి కూర్చుంటే అందరికీ ప్రశాంతంగా ఉంటుంది. నేను ఒకటే అడుగుతున్నాను, ఈరోజు కడప నుంచి, అనంతపూర్ నుంచి, మూల గ్రామాల నుంచి, శ్రీకాకుళం నుంచి, ఆ సైడ్ నుంచి, నెల్లూరు, గుంటూరు, ప్రతి ఒక ప్రాంతం నుంచి ఇక్కడికి విచ్చేసి మండలం వరకే ఇక్కడ పిలుస్తాం, పంచాయతీ వరకు పిలిస్తే తక్కువ వెళ్ళిపోతుంది, బూత్ వరకు కూడా ఐటీడీపీని పెట్టి ఒకరోజు డిజిటల్ ఆర్మీ కింద మనందరం కూడా ట్రైనింగ్ అయ్యి సార్కి ఆయన గౌరవ సభ కింద తయారు చేసి ముఖ్యమంత్రి అయ్యేదాకా మనం సందర్భంగా చెప్తున్నాం. ఇది ముఖ్యమంత్రి అవడం ఆయన స్వార్థం కాదు సోదరులారా, 15 సంవత్సరాలు ముఖ్యమంత్రి చేశారు, కానీ మన స్వార్థం ఇది. మన రాష్ట్రం బాగుపడాలి, మన రాష్ట్రం బాగుపడాలంటే చంద్రబాబు నాయుడు గారు రావాలి. చంద్రబాబు నాయుడు వచ్చి బాబాయిని చంపిన వాళ్ళందరినీ కూడా పెట్టి న్యాయం చేకూర్చే వరకు నిద్రపోవని చెప్పి సందర్భంగా చెప్తున్నారు. ఎవరు చనిపోయినా చనిపోయినట్టే కదా. తెలుగువాడు ఎవరు కష్టం వచ్చినా కానీ చంద్రబాబు నాయుడు గారు నిలబడుతున్నారు కదా. సినిమా ఇండస్ట్రీ కష్టం మాట్లాడతారు, ఏ రంగానికి కష్టం మాట్లాడతారు. ఈరోజు అక్కడ బాత్రూమ్ లో చంపపోయిన జేజాన్ కూడా బాబాయ్ అయినా కూడా తెలుగుడే కదా. మనం కాపాడాల్సిన అవసరం అంటే ఉంది కదా. ఎవరు సానుభూతిలో ఉన్నా కానీ తెలుగుదేశం పార్టీ నిలబడుతుంది. ఆ దొంగల్ని నిక్కచ్చిగా నిజాయితీగా చేసి వారిని కూడా మనం పట్ట పగలు దొంగలుగా దొరికిపోయినా కానీ ఇంకా మన మీద చూస్తున్నారంటే మన డిజిటల్ పీడికలు పిడికి ఒకటే ఒక గుర్తు కొట్టాలి సోదరులారా. నేను చెప్తున్నాను, మళ్ళీ వచ్చే తెలుగుదేశం పార్టీ సైకిల్ బెల్ట్ డ్రింక్ అని మోగబోతుంది. నేను ఒకటే ఒక మాట, ఇప్పుడు ఒకటే గుర్తుపెట్టుకోండి. శ్రీ మహాకవి ఉన్నాడు, ఒక మాట అన్నాడు, కుదిరితే పరిగెట్టు, లేకపోతే నడు, అది చేత కాకపోతే పాకు, అంతేగాని బతుకుంటూ ఒక మూల కూర్చుకుపోతే ఎలా. ఈరోజు స్నేహితులు మోసం చేశారని, వ్యాపారంలో నష్టపోయామని, కుటుంబం నేను మోసం చేసిందని చెప్పి బతుకుంటూ ఒక మూలని ఏమి చేతనాలలో కూర్చుకుపోతే ఎలా. దేహానికి తప్ప దాని పనికిరాని ఆ సముద్రం కడగాలి, తలుచుకుంటే నీ తలరాత ఇంతే అనేవాడు నిన్ను తల దించుకునే సత్తా నీది, తల దించుకునే చేసే సత్తా నీది. అలాంటిది ఏమీ చేత కాకుండా ఒక మూల దించుకుంటే ఎలా. ఈ చుట్టూ చలనం ఉన్నది ఏది ఆగకూడదు. పారేనది వీసే కానీ ఊగే చెట్టు ఉదయం సూర్యుడు
ఏదో సాధించాలని మీలో కత్తి కత్తిగా ప్రవహించిన రక్తంతో సహా ఏది ఆత్మహత్యారా. అందుకే కదిలి పరిగెట్టు, పడే ప్రశ్నించండి. నీ పరుపు నేను చేతులెత్తక ముందే బతకాడు వదిలే, నీ హక్కులు నేను ఎత్తిక ముందే సమాధానం ఎత్తుకో. ఆ నీడ నేను వదిలేక ముందే వెలుగులోకి వచ్చాయి. మళ్ళీ మళ్ళీ చెప్తున్నాను, కన్నీరు కోస్తే కాదు చరిత్ర తిరిగి రాయగలం. ఆ ఎవరండి? చంద్రబాబు నాయుడు. మొన్నసారి అన్నారు 4 దశాబ్దాలైంది రాజకీయాల్లోకి వచ్చి. 4 దశాబ్దాల్లో ఒక యువకుడుగా నేను కాకుండా చెప్తున్నాను. పుట్టినప్పుడు తెలుగుదేశం పార్టీని చూశాను, పెరుగుతూ తెలుగుదేశం పార్టీని చూశాను, చచ్చినప్పుడు తెలుగుదేశం పార్టీ పట్టుకునే చట్టం. అలాంటి కమిట్మెంట్ ఉన్న నాయకులు లేరు. అలాంటి కార్యకర్తల కోసం నారా చంద్రబాబు నాయుడు గారు గ్రౌండ్ వెళ్తే ఆడిని మోసి మా కుటుంబం నాయకుల్ని మనం గుండెల్లో పెట్టుకోవాలని చెప్పి సందర్భంగా మనం చెప్తున్నాం. అందుకే రండి, నేను ఒక ఇంపార్టెంట్ సూచన ఏంటంటే, తెలుగు యువత, టీఎన్ఎస్ఎఫ్, తెలుగు మహిళ అన్ని వింగ్స్ ఉన్నాయి, ప్రొఫెషనల్ వింగ్, తర్వాత మనం చూసుకుంటే రైతు, తర్వాత కార్మికులు, అన్ని వింగ్స్ ఉన్నాయి. మన స్టూడెంట్స్ అందరినీ కూడా కలుపుకొని పోవాలి. కలుపుకొని పోయి ఒక ఎకో సిస్టమ్స్ తయారు చేయాలి, ఒక ప్లాట్ఫామ్ మీద రావాలి, ఒక సెలెక్ట్ ప్రిపేర్ చేయాలి. వాళ్ళందరూ వీడియోలు కూడా మనం తీసుకెళ్ళి ఇచ్చేవాల్సిన అవసరం సార్. ఈ సందర్భంగా ముగించిన మాట, ఒక వ్యక్తి కొన్ని మూలల నేను కేసులు ఎరిగిపోయినప్పుడు అడిగితే లోకేష్ అన్న 3.5 సందర్భాలు అందరికీ. అలాంటి సందర్భంలో వాళ్ళు అన్న రాని బాడీ కానీ అయితే నాకు కలిసి చేస్తారు. కానీ నేనేం తప్పు సమాజానికి నేను గమనిస్తే కదా అడుగుతున్నానని చెప్పిన కార్యకర్తలు ఉన్నారు ఇక్కడ. ఒక మహిళ అమరావతి పాదయాత్ర నుంచి తిరుపతి దాకా నడిచింది ఐటీడీపీ తరఫున. ఒకరు కార్పొరేటర్ అయ్యారు, ఒక లీగల్ చూసుకుంటున్నారు. ఇలాగ అందరూ కుటుంబ భాగమయ్యాం కాబట్టి, కష్ట నష్టాలను డిస్కస్ చేసుకుంటున్నాం కాబట్టి, అర్ధరాత్రిగా మేము మాట్లాడుకుంటున్నాం కాబట్టి, ఈరోజు ఇంత ప్రేమ తెలుగుదేశం పార్టీ మీద, నారా లోకేష్ గారి మీద ఇంత ప్రేమ చూపెడుతున్న మీ అందరికీ కూడా పేరు తెలిసి నా హృదయపూర్వక కృతజ్ఞతలు తెలుపుతున్నాను. లాస్ట్ ఆఖరిగా ఏంటంటే, అక్కడ సార్ మాట్లాడతారు, వినండి ఒక నిమిషం. ఇక్కడ అమరావతి నిన్నే తీర్పు వచ్చింది, వాడికి మామిడి పగిలింది. ఇలా ఎన్నో దేవుడు ఆశీర్వాదం తెలుగుదేశం పార్టీకి ఉంది కాబట్టి అమరావతి దేవతల రాజధాని, దాన్ని టచ్ చేయడానికి ఏ ఒక్కరు దొంగలు సరిపోరని చెప్పి సందర్భంగా చెప్పదలుచుకున్నాను. అందుకే ఒకే రాష్ట్రం, మనందరూ అన్ని కోణాల నుంచి వచ్చాం. రాయలసీమ నుంచి, ఉత్తరాంధ్ర చెట్టు దగ్గర నుంచి వచ్చాం. ప్రాంతాల మధ్యలో గొడవ పెడుతున్నాడు, కులాల మధ్యలో చిచ్చు పెడుతున్నాడు, మతాల మధ్యలో చిచ్చు పెడుతున్నాడు. ఒకటే చెప్తున్నాను, మనందరం పసుపు కుటుంబం. మనం జనాలకు కూడా చెప్పవలసిన అవసరం ఏంటని చెప్పి ఈ సందర్భంగా మనం చేసుకుంటూ, నాకు ఈ అవకాశాన్ని ఇచ్చిన నారా చంద్రబాబు నాయుడు గారు ఆ జన్మాంతో రుణపడి ఉంటాను. ఎందుకంటే ఆయన ఎప్పుడు చెప్తుంటారు, క్రైసిస్ లో ఆపర్చునిటీ వస్తున్నారని. నాకు 2 ఏళ్ళు ఇచ్చినప్పుడు నేను అన్నా, సార్ ఎంత నియంత్రణ పాలనలో, దుర్మార్గుడు పాలనలో, ప్యాలెస్ లో పడుకొని బయటికి రాకుండా పచ్చి ఆడుతున్నాడు పాలనలో, ఏమాత్రం కూడా చెల్లెలకు కూడా విశ్వాసం లేని ఘాతకడ పాలనలో, ఏమాత్రం కూడా కుటుంబానికి కూడా విలువ లేని ఇవ్వలేని నీతుడు పాలనలో ఎలాగంటే కాపాడుకోవాలని అడిగితే, నువ్వు ముందుకెళ్ళు, ఈ తెలుగుదేశం పార్టీ సంకల్పమే మనం రక్షిస్తానని చెప్పి ఆయన ధైర్యాన్ని ఇచ్చారు. ఈరోజు అది నిజమైంది. అందరూ వచ్చారు. రేపు మన పంచాయతీ కూడా పార్లమెంట్ వైపు మనం వెళ్దాం. దాని తర్వాత బూత్ వైపు ఎందుకంటే లోకేష్ గారు ఒకటి అన్నారు, ఐటీడీపీని చూస్తే చాలా ముచ్చటగా ఉంది, ప్రతి దగ్గరికి వెళ్తున్నారు, హాస్పిటల్ కూడా మనం ఏదో తక్కువ వెళ్ళారు, కోవిడ్ టైంలో వెళ్తున్నారు. ఇలాంటి వ్యక్తులకి చరిత్రలో ఉండిపోయే విధంగా మెంబర్షిప్ బాధ్యత ఎలా ఉంటుందో నేను అన్నాను. అన్నా వాళ్ళు బుద్ధ స్కంధాల మీద వేసుకొని గ్రామాల్లోకి వెళ్ళి
మెంబర్షిప్ చేయించి తెలుగుదేశం పార్టీ రానున్న రోజుల్లో సమాజాన్ని కాపాడే తెలుగుదేశం పార్టీ కాబట్టి తప్పకుండా మనం చేస్తారని చెప్పి నేను చెప్పడం జరిగింది. ఆ నమ్మకాన్ని చంద్రబాబు నాయుడు గారి ఇచ్చిన పిలుపుని, నారా లోకేష్ గారి ఇచ్చిన పిలుపుని మనం యుద్ధస్కంధాల మీద వేసుకొని ఇది బూత్ వరకు తీసుకెళ్లి ఈ ఐటీడీపీ అనే వైద్యులు దానిని చిరస్థాయిగా చరిత్రలో నిలిచిపోయే విధంగా ప్రతి ఒక్కరూ కూడా ఒక నాయకుడు అవ్వాలని చెప్పి ఈ సందర్భంగా సగనీయంగా మనం చేసుకుంటాం. ఇంకొకటి రాష్ట్ర వ్యాప్తంగా చాలా మంది కష్టపడిన వాళ్ళు ఉన్నారు, అందరూ కష్టపడ్డారు. కానీ ఇక్కడ ఒక్కటి నేను కోరుతుంది ఏంటంటే వాళ్ళు బాగా అంటే మెట్రిక్స్ ఉన్నాయి అనాలిసిస్ ఉంది, ఊరికే చెప్పట్లా. మొన్న కూడా నేను ఒకటి ఏదో కార్యక్రమం అయినప్పుడు మీరు దీనిలో చెప్తే కొంతమంది అన్నారు, నేను చేశానంటే నేను ప్రూఫ్ కూడా చూపిస్తాను మీకు. అందుకే అలా కొంతమందికి అప్రిషియేట్ చేస్తారు. ఎందుకంటే వాళ్ళు మీకు ఇన్స్పిరేషన్ తీసుకోవాలి, మీరందరూ మళ్ళీ ఇంకా గట్టిగా పనిచేయాలి, మళ్ళీ చంద్రబాబు నాయుడు గారి దగ్గరికి వచ్చి మీరు మాట్లాడాలి, అది నా కోరిక అని చెప్పి ఈ సందర్భంగా సవినీయంగా మనం చేసుకుంటూ జై తెలుగుదేశం, చంద్రబాబు నాయుడు గారి నాయకత్వం, నారా లోకేష్ గారి నాయకత్వం, ఐఎమ్ టీడీపీ, ప్రౌడ్ టు బి ఐటీడీపీ. థ్యాంక్ యూ వెరీ మచ్. ఇప్పుడు మన రాష్ట్ర అధ్యక్షులు గౌరవనీయులు అచ్చెన్నాయుడు గారిని మాట్లాడాల్సిందిగా కోరుతున్నాం. థ్యాంక్ యూ. మన జాతీయ పార్టీ అధ్యక్షులకి, ముఖ్యంగా మన యువ నాయకుడు లోకేష్ బాబు గారికి, తెలుగుదేశం పార్టీలో చాలా అనుబంధ సంఘాలున్నాయి. కానీ బాబు గారికి, లోకేష్ బాబు గారికి అత్యంత ఇష్టమైనటువంటి అనుబంధ సంఘం ఏదైనా ఉంది అంటే ఐటీడీపీ అని చెప్పి మీ అందరికీ సందర్భంగా తెలియజేస్తున్నాను. ఈరోజు ఐటీడీపీ సభ్యులందరి చేత ప్రమాణ స్వీకారం చేయడానికి నిర్ణయించడం, ఆ కార్యక్రమానికి ముఖ్య అతిథి మనందరికీ అభిమాన పాత్రులు జాతీయ పార్టీ అధ్యక్షులు శ్రీ నారా చంద్రబాబు నాయుడు గారికి, మీ అందరికీ తయారు చేసినటువంటి విజయ్ గారికి, దీనికి పూర్తి స్థాయిగా సహకరిస్తున్నటువంటి జాతీయ పార్టీ ప్రధాన కార్యదర్శి, మన యువ నాయకులు, మన కాబోయే నాయకులు శ్రీ నారా లోకేష్ బాబు గారికి, వేదిక పైన ఉన్నటువంటి తెలుగుదేశం పార్టీ కుటుంబ సభ్యులకి, రాష్ట్ర నలుచెరగల నుంచి విచ్చేసినటువంటి తెలుగుదేశం పార్టీ ఐటీడీపీ కుటుంబ సభ్యులందరికీ రాష్ట్ర తెలుగుదేశం పార్టీ తరఫున సాధారణంగా మీ అందరికీ స్వాగతం పలుకుతూ హృదయపూర్వకంగా మీ అందరికీ నమస్కారాలు తెలియజేస్తున్నాను. సార్ మొత్తం విషయాలన్నీ కూడా మాట్లాడతారు. చాలా ఆనందంగా ఉంది. 1982లో విశ్వవిఖ్యాత నట సార్వభౌముడు నందమూరి తారక రామారావు గారు పెట్టేటప్పుడు తెలుగుదేశం పార్టీకి అండగా ఉన్నటువంటి వ్యక్తులు ఎవరైనా ఉన్నారంటే యువత అని చెప్పి మీ అందరికీ సందర్భంగా తెలియజేస్తున్నాను. మీ అందరికీ చాలా విషయాలు తెలియవు. తెలుగుదేశం పార్టీ పుట్టిన తర్వాత 2-3 పర్యాయాల అధికారం చేసిన తర్వాత పుట్టినటువంటి యువకులు చాలా మంది ఉన్నారు. నేను మీ అందరికీ ఒకసారి గుర్తు చేస్తున్నాను. 82లో తెలుగుదేశం పార్టీ ఈ రాష్ట్రంలో పుట్టక ముందు మన గ్రామాలు కానీ, మన ప్రాంతాలు కానీ, మన జీవన విధానం కానీ ఎలా ఉండేదో ఒక్కసారి మీ పెద్దలందరికీ కూడా అడిగి తెలుసుకోవాల్సినటువంటి బాధ్యత ఉంది. ఈ రోజు మీరు చదువుతున్నటువంటి వ్యవస్థను కానీ, మీ గ్రామానికి వెళ్తున్నటువంటి వ్యవస్థను కానీ, మీరు 3 పూటలా తిని ఈ స్థాయికి వచ్చినటువంటి వ్యవస్థ కానీ ఈ రాష్ట్రంలో వచ్చిందంటే తెలుగుదేశం పార్టీ ఎన్టీ రామారావు గారి వల్ల, మన నాయకుడు చంద్రబాబు నాయుడు గారి వల్లని మనందరం ఒకసారి గుర్తు చేసుకుని ప్రతి ఒక్కరికి కూడా తెలియచేయవలసినటువంటి అవసరం ఉంది. ఈరోజు రాజకీయాలు మొన్నటి వరకు
రాజకీయాలు మొన్నటి వరకు చాలా ట్రెడిషనల్ గా ఉండేవి. కానీ ఇప్పుడు రాజకీయాలు మార్పు వచ్చింది. ఆ మార్పే డిజిటలైజేషన్ అని చెప్పి మీ అందరికీ కూడా గుర్తు చేస్తున్నాను. నాకు తెలిసి నేను చాలాసార్లు ఎమ్మెల్యేగా చేశాను, ప్రభుత్వంలో ఉన్నాను. ఆంధ్రప్రదేశ్ రాజకీయ చరిత్రలో 2014 నుంచి 2019 వరకు ఒక స్వర్ణయుగంగా చంద్రబాబు గారి నాయకత్వంలో ఈ రాష్ట్ర ప్రభుత్వం పనిచేసినటువంటి సంగతి మనందరికీ కూడా తెలుసు. సంక్షేమాన్ని గాని, అభివృద్ధిని గాని, యువతకి ఉద్యోగాలు గాని, పరిశ్రమలు గాని ఈ 5 సంవత్సరాల్లో ఈ రాష్ట్రానికి వచ్చిన విధంగా ఎప్పుడూ లేవు. కానీ అవన్నీ మనం చెప్పుకోలేకపోయాం. అదే సమయంలో దొంగ జగన్మోహన్ రెడ్డి, ఆయన జీవితమే ఒక దొంగ, ఒక మోసగాడు, ఒక దగాకోరు. ఆ 5 సంవత్సరాలు ఒక వ్యక్తిని అద్దెకి తెచ్చుకొని, కొంతమంది పేటీఎం బ్యాచ్కి పెట్టుకొని, మొత్తం 5 సంవత్సరాల్లో మనం ఎంత చేసినా సరే మనం చెప్పుకోలేకపోయాం. కానీ వారు తప్పుడు ప్రచారం చేసి మొన్న అధికారంలోకి వచ్చిన సంగతిని మనం గుర్తుపెట్టుకోవాలి. నేను మీ అందరికీ చేతులెత్తి ఒకటే మొక్కుతున్నాను. ఐటీడీపీ సభ్యులు ఈ రాష్ట్రంలో ఉన్నటువంటి ప్రతి కుటుంబాన్ని కలవలసినటువంటి అవసరం ఉంది. ఎందుకు ఈ మాట చెప్తున్నానంటే, ఈ రోజు ఒక ప్రాంతము, ఒక వ్యక్తి, ఒక వ్యవస్థ కాదు, 5 కోట్ల మంది ఆంధ్రులు బాధపడుతున్నారు. ఏ ఒక్క వ్యక్తికి మనం తట్టినా సరే ఈ ప్రభుత్వాన్ని, ముఖ్యమంత్రిని ఈ రోజు విమర్శిస్తున్న సంగతి మనందరికీ తెలుసు. కాబట్టి మీ దగ్గర ఆయుధాలు ఉన్నాయి కాబట్టి ప్రతి ఒక్కరిని కలిసి వారు పడుతున్నటువంటి కష్టాలన్నీ వీడియోల రూపంలో తీసి మీరు ప్రచారం చేయవలసినటువంటి అవసరం ఉంది. 5 సంవత్సరాల్లో చంద్రబాబు నాయకత్వంలో ఈ రాష్ట్రానికి మనం చేసినటువంటి పనులు కూడా ఒక్కసారి గుర్తు చేయాలి. మనందరం ఈ ప్రభుత్వం చేసినటువంటి తప్పులనే చెప్తున్నాం, కానీ మనం చేసినటువంటి మంచిని కూడా మీరు ప్రచారం చేయవలసినటువంటి అవసరం ఉంది. ఆ రకంగా మీ అందరూ కూడా చేయాలని తెలుగుదేశం పార్టీ ఈ వీరికి పూర్తి స్థాయిలో సహాయ సహకారాలు అందిస్తాం. అయితే ఈ రాష్ట్రంలో 3 సంవత్సరాల్లో ఎక్కువ కష్టాలు పడింది మీరే. నాయకుల మీద కేసులు పెట్టారు, మళ్ళీ ఎక్కువ కేసులు ఐటీడీపీ కార్యకర్తల మీదే పెట్టారు. పెరుగుంటే పెట్టుకోండి, జైల్లో పెట్టినా పర్వాలేదు అని ధైర్యంగా ఒక కేసు పెడితే 2వ కేసు పెట్టాలని ఎదురు చూసినటువంటి యువకులు ఐటీడీపీలో ఉండడం నేను చాలా సంతోషిస్తున్నాను. మీరెవరూ భయపడకండి. ఎన్ని కేసులు పెట్టుకున్నా, ఎన్ని రోజులు జైలు పెట్టుకున్నా మనం దాన్ని గౌరవంగా భావించాలి. దొంగతనం చేస్తే కదా మనం భయపడాలి, దోపిడీ చేస్తే కదా మనం భయపడాలి, మర్డర్ చేస్తే కదా మనం భయపడాలి. మనం చేస్తున్నదేంటి? తెలుగు జాతిని కాపాడడానికి, సమాజాన్ని చైతన్యపరచడానికి, ఈ ప్రభుత్వం చేస్తున్నటువంటి తప్పులని ఎత్తి చూపడానికి ఎన్ని కేసులు పెట్టుకున్నా పర్వాలేదు. రేపు మళ్ళీ ఎన్నికలు ఎప్పుడొచ్చినా సరే, చాలా మంది కొంత సమయం పడుతుంది అంటున్నారు. నేను చెప్తున్నాను, రేపొచ్చినా ఎల్లుండొచ్చినా ఎన్నికలకు మనం సిద్ధంగా ఉండాలి. మన సంఖ్య ఈ రోజు నుంచి ఒకటే నినాదం, 160 సీట్లతో రేపు చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి కాబోతున్నారు. ఇది నేనేదో ఆశామాషిగా చెప్పిన కాదు. 30 సంవత్సరాల నుంచి రాజకీయాలు చూస్తున్నాం. రాష్ట్రంలో ఆ పరిస్థితులు ఉన్నాయి. రాష్ట్రంలో ప్రతి ఒక్కరూ ఎప్పుడు ఎన్నికొస్తుంది, ఎప్పుడు తెలుగుదేశం పార్టీ కోటేద్దామని ఎదురు చూస్తున్నారు. కాబట్టి మీరు కూడా ఆ పాత్ర పోషించాలని, రేపు తెలుగుదేశం పార్టీ వచ్చిన తర్వాత కేసులన్నీ ఒక్క సంతకంతోనే చేస్తారని చెప్పి మీ అందరికీ తెలియజేస్తున్నాను. కాబట్టి మీరందరూ ఇంకా బాగా పనిచేసి వినూత్నమైన రీతిలో, ప్రజలకు అర్థమైనటువంటి రీతిలో మీరు చేసినటువంటి ప్రతి వీడియో కానీ, ప్రతి సమాచారం కానీ పేదవాడికి అర్థమయ్యే రీతిలో ప్రతి ఒక్కరూ మీరు తీసుకోండి. అవసరమైతే విజయ నాయకత్వంలో ట్రైనింగ్ క్యాంపులు కూడా ఇస్తాం. ఇంకా ఏదైనా సరే నూతనంగా ఉన్నటువంటి ఆవిష్కరణలు ఏమంటే మీ దృష్టిలో పెడతాం. దాన్ని మీరు మెరుగుపరుచుకొని ముందుకు వెళ్ళాలని, రేపు తెలుగుదేశం పార్టీ విజయంలో
మీదే కీలకమైనటువంటి పాత్ర భూమికి అని చెప్పి మీ అందరికీ తెలియజేస్తూ మీ అందరి దగ్గర సెలవు తీసుకుంటున్నాం. జై తెలుగుదేశం, జై చంద్రబాబు నాయుడు, జై లోకేష్ బాబు. ప్రతి ఒక్కరు కూడా ఐటీడీపీకి మేము ధర్నాలకు వెళ్ళినప్పుడు కానీ అక్కడికి వెళ్ళినప్పుడు మేము కండువాలు వేసుకోవాలి, లేకపోతే బ్యాడ్జెస్ పెట్టుకోవాలి, జెండా పట్టుకోవాలని చెప్పి మీరు అన్నారు. అది ఈరోజు మీరు అందరూ బ్యాడ్జెస్ పెట్టుకున్నారు, చాలామంది కండువాలు వేసుకున్నారు. కాబట్టి ఇప్పుడు ఫ్లాగ్ కూడా ఇనాగ్రేట్ చేస్తారు అచ్చెన్నాయుడు గారు, చంద్రబాబు నాయుడు గారు. ఓపెన్ చేయండి. దయచేసి పక్కకు జరగండి అమ్మా. వెంకటరత్న దయచేసి కొంచెం వెనకాల కనబట్టలేదు, చాలా దూర ప్రాంతాల నుంచి వచ్చారు బ్రదర్. జై టీడీపీ, చంద్రబాబు నాయుడు గారి నాయకత్వం. అందరూ ఒకసారి ఇప్పుడు సార్ తన పేరు ఎంత కమిట్మెంట్ అంటే తనకి ఇమీడియట్గా వెళ్ళి ఆ టాస్క్ని కూడా ఇంప్లిమెంట్ చేశాడు. ఇప్పుడు పోలవరం నిర్వాసితులకు కూడా దగ్గర నిలబడి మరి వాళ్ళకి అండగా నిలబడుతున్నాడు. ఒకసారి సుభాష్ మాట్లాడుతున్నాడు. అందరికీ నమస్కారం. నా పేరు సాయిలి సుభాష్ చంద్రబోస్, ఐటీడీపీ ఏలూరు పార్లమెంట్ అధ్యక్షుడిగా పనిచేస్తున్నాను. మా స్వగ్రామం వచ్చేసి రుద్రమకోట గ్రామం, వెలేరుపాడు మండలం, పోలవరం నియోజకవర్గం. మీరు పోలవరం ప్రాజెక్టులో భాగంగా నిర్మాణంలో భాగంగా ముంపుకు గురవుతున్నటువంటి ఒక గ్రామానికి సంబంధించినటువంటి నిర్వాసితుల్ని మేము 2014 ఎన్నికల కంటే ముందు ఉమ్మడి ఆంధ్రప్రదేశ్ రాష్ట్రం ఖమ్మం జిల్లాలో ఉండేవాళ్ళం. ఆ తర్వాత రాష్ట్ర విభజన అనంతరం ఆంధ్రప్రదేశ్లోని పశ్చిమ గోదావరి జిల్లాలో విలీనం చేయబడ్డాం. అదేవిధంగా ఆ విలీనంలో భాగంగా ఆ రోజు ఏదైతే మేము ముంపులో గురవుతున్నాం, ముంపులో ఉండిపోతాం, నష్టపోతామేమని భయపడ్డాం. కానీ మన రాష్ట్రానికి దిక్సూచి అయినటువంటి ఎవరైతే కంకణబద్ధుడిగా ఉన్నటువంటి నారా చంద్రబాబు నాయుడు గారు, మీకు అప్పటి వరకు జరిగిందేదో జరిగిపోయింది. పోలవరం నిర్వాసితులు ఎవరైతే ఉన్నారో మీ అందరికీ అండగా నేనుంటానని చెప్పి పట్టా భూములతో సమానంగా అసైన్మెంట్ ల్యాండ్లకి, ప్రభుత్వ భూములకి 10,85,000 రూపాయల పరిహారం ఇచ్చినటువంటి నాయకుడు చంద్రబాబు నాయుడు గారు. అదేవిధంగా గిరిజనులకు, గిరిజనేతరులకు ఏదైతే ఉందో స్థల సేకరణ చేసి పునరావాస భాగంలో పోలవరం ప్రాజెక్టు నిర్మాణంతో పాటుగా ప్రతి సోమవారాన్ని పోలవరంగా మార్చి పునరావాసాన్ని కూడా అదే దిశగా ముందుకు కొనసాగించినటువంటి నాయకుడు చంద్రబాబు నాయుడు గారు. కానీ దురదృష్టవశాత్తు ఒక్క అవకాశం పేరుతో ఇప్పుడున్నటువంటి జగన్మోహన్ రెడ్డి పాదయాత్ర చేసి ఓట్లు అడుక్కొని ప్రజల్ని బాధ్యత పెట్టి మోసం చేసి 2019లో జరిగిన ఎన్నికల్లో ఈ రాష్ట్రానికి ముఖ్యమంత్రి అయ్యారు. అప్పుడే ఈ రాష్ట్రం అనుకోలేదు ఎవరు చీకటి పాలవుతుందని. కానీ 2019లో జగన్మోహన్ రెడ్డి ముఖ్యమంత్రి అవగానే రాష్ట్రం చీకటి పాలైంది. ఏదైతే పోలవరం నిర్వాసితులకు ఆర్ఎన్ఆర్ ప్యాకేజీ 10 లక్షలు ఇస్తానో, మా తండ్రి గారి హయాంలో ఎకరం 1,15,000 రూపాయలు తీసుకున్న భూమికి ఎకరానికి 5 లక్షలు ఇస్తానని చెప్పినటువంటి జగన్మోహన్ రెడ్డి ఈ రోజున నిర్వాసితులకు ఇచ్చినటువంటి హామీల పట్ల కానీ, నిర్వాసితుల పైన కానీ వాడ దాటే వరకు వాడమల్లయ్య, వాడ దాటాక బోడమల్లయ్య అన్న సంధానం నిర్వాసితులు మోసం చేసినటువంటి జగన్మోహన్ రెడ్డి ఈ రోజు జగన్మోహన్ రెడ్డి ఒక నిర్వాసిత కాలనీకి వెళ్తున్నాడు. జంగారెడ్డిగూడెం మండలం తాడివారి రెవెన్యూ పరిధిలోని చల్లవారిగూడెం కాలనీకి. అక్కడ జగన్మోహన్ రెడ్డి మరి ఏం చూపెడతాడో తెలియదు. కానీ అదేవిధంగా జగన్మోహన్ రెడ్డి నిన్న నేను ఒక లైవ్ చూశాను మన విజయ్ గారి ఆధ్వర్యంలో. అక్కడ నిర్వాసితులు కాలనీలు అవి అవకాశం ఉంటే విజయ్ గారిని కూడా ఒకసారి చూపించమని కోరుతున్నాను. అదేవిధంగా
మన సోదరులారా మీ అందరికీ ఒకటే నేను మనవి చేస్తున్నాను. రాష్ట్రంలో జరుగుతున్న పరిణామాలన్నీ మీరు చూశారు. నేను ఒక దివ్యాంగుడిగా అవయవ లోపం ఉంది కాబట్టి నా లోపాన్ని నేను పుట్టిన సమయంలో సరి చేసుకునే అవకాశం లేదు. కానీ ఈ రాష్ట్రం నాలాగే అంగవైకల్యం ఏర్పడింది. ఈ రాష్ట్రం ఒక అంగవైకల్యంలో వెళ్ళిపోవటం మీరు భావించద్దు. మనందరం ఒక సంకల్పంతో పనిచేసి మనం అందరం ఒక కుటుంబీతో దృఢ సంకల్పంగా పనిచేసి ఈ ఐటీడీపీ విభాగానికి అదేవిధంగా మన నాయకుడికి మన పార్టీకి మంచి పేరు తేవటమే కాకుండా 2024లో మన నాయకుల్ని మళ్ళీ ముఖ్యమంత్రి చేసుకొని ఏపీ అంటే ఏంటి అమరావతి, టీ అంటే పోలవరం అని చెప్పి రాష్ట్రాన్ని అభివృద్ధి చేసుకోవాల్సినటువంటి బాధ్యత ఒక్క చంద్రబాబు నాయుడు గారికి కాదు. ఆ బాధ్యత నెరవేర్చాలంటే మనం అందరం కలిసి పనిచేస్తేనే నెరవేర్చగలుగుతాం. కాబట్టి ప్రతి ఒక్కరూ కూడా వచ్చే ఎలక్షన్కి సిద్ధంగా ఉండాలి, కష్టపడి పనిచేయాలని కోరుకుంటూ నాకు ఈ అవకాశాలు ఇచ్చినటువంటి అందరికీ ధన్యవాదాలు తెలియజేస్తూ, నా సోదరుడు రక్త సంబంధం లేకపోయినా కానీ చింతకాయల విజయ్ గారు మమ్మల్ని ప్రోత్సహిస్తున్న విధానం, లోకేష్ గారు మాకు ఇస్తున్నటువంటి అండగలు, బాబు గారు, అచ్చెన్నాయుడు గారు, మద్దిపాటి వెంకటరాజు గారు మాపై చూపుతున్న ప్రేమాభిమానాలు ఎప్పటికీ మర్చిపోలేం. అందరికీ మరొకసారి శిరస్సు వంచి పాదాభివందనం చేస్తున్నాను నాకు ఈ అవకాశం ఇచ్చినందుకు. ధన్యవాదాలు సోదరా. అంగవికలమైన ఆంధ్రప్రదేశ్ కి నిలువెత్తు నిదర్శనంగా నిలబడ్డ సోదరుడికి బాబు గారు, విజయ్ గారు ఎట్లా చేదోడు వాదోడుగా ఉన్నారు. ఈ ఆంధ్రప్రదేశ్ కి మన తెలుగుదేశం పార్టీ అదే చేదోడు వాదోడుగా ఉండి బాబు గారిని మళ్ళా అసెంబ్లీలో నిలబెట్టడానికి కంకణం కట్టుకున్న ఐటీడీపీ కార్యకర్తలందరికీ ధన్యవాదాలు. ఇప్పుడు అమలాపురం పార్లమెంట్ ఐటీడీపీ అధ్యక్షులు బాలాజీ గారు మన దళిత్ గలం, ఆయన గొంతు ద్వారా, ఎందుకంటే ప్రతి పారామీటర్ తీసుకుంటే 2 ఏళ్ళలో ప్రతి దాంట్లోని మొదటి స్థానంలో ఉన్నాడు బాలాజీ గారు. ఆ రోజు నేను సార్ చెప్తారు నాకు కొంత యువకులనే తీసుకోమంటారా సార్, అనుభవం ఉండేవాళ్ళు కూడా కొంతమంది తీసుకోమంటారంటే సార్ అన్నారు అనుభవం ఉండేవాళ్ళు కూడా ఉండాలన్నారు. ఆ మాట ఈరోజు బాలాజీ కానీ మన కనిగిరిలో అమిత్ గారు కానీ లేకపోతే ప్రతి ఒక్కరు కూడా మనకి ప్రతి పార్లమెంట్లో కూడా జంషీర్ అహ్మద్ గారు కానీ ప్రతి ఒక్కరు కూడా నెట్టి నియోజకవర్గం, నేను ఎవరన్నా మర్చిపోతే క్షమించండి కానీ ప్రతి ఒక్కరు ఇక్కడ ఉన్నారు ప్రతి ఒక్కరు ఎంతో కష్టపడి ఉన్నారు. అందుకే బాలాజీ గారిని కోరుతుంది ఏంటంటే ఇప్పుడు స్వేరింగ్ ఒకసారి మీరు అందరూ డిజిటల్ ఓట్ తీసుకోవాల్సిన అవసరం ఉంది. అందరూ మీ ఫైల్లో లాస్ట్లో పెట్టండి, లేచి కూర్చుంటారు అయిపోద్ది. ఒకసారి మళ్ళీ కూర్చుంటాం. మీ ఫైల్లో క్యూఆర్ కోడ్ పెట్టడం జరిగింది. మీ అందరి ఫైల్లో క్యూఆర్ కోడ్ కార్డు ఉంది. ఇది డిజిటల్ ఓట్. మేము పేపర్లెస్ ఓట్ చేయాలని చెప్పి మేము నిర్ణయించడం జరిగింది. మీ డిజిటల్ ఓట్ని బాలాజీ కూడా ఇక్కడ ఆ డిజిటల్ ఓట్ని స్కానింగ్ చేశారు. ఆ స్కానింగ్ చేశాక దాంట్లోని మీరు జస్ట్ పెడితే చాలు మీకు ఓట్ వస్తుంది. మీరు అందరూ లెగాలి ఒకసారి డిజిటల్ ఒకసారి. ఓకే యా దాంట్లో అది ఆ కార్డ్ చూడండి, చూపెట్టండి. మీ దగ్గర ఉన్న కార్డ్ నా చేతిలో ఉంది చూడండి. ఇక్కడ ఇటువంటి కార్డ్స్ని ఆ క్యూఆర్ కోడ్ని స్కాన్ చేసుకోండి మీ ఫోన్తో స్కాన్ చేసుకోండి. అందరి దగ్గర ఈ కార్డు ఉందండి. ఓకే, దాన్ని స్కాన్ చేసుకోండి, మీకు డిజిటల్ ఓట్ వస్తుంది. మన బాలాజీ చదువుతాడు. అందరూ చెయ్యి ముందు పెట్టి అందరూ ఒక్కసారి కార్డు ఉంది మీ దగ్గర, అందరి దగ్గర విజిటింగ్ కార్డు లాంటి కార్డు ఉంది. దీంట్లో క్యూఆర్ కోడ్ ఫైల్ తీసుకున్నాం అందరూ ఒకసారి నించోవాలి. ఆ స్థానం నుంచి నించోండి. లేదు సార్, కార్డు ఫైల్స్ కొంతమంది తీసుకున్నాం. ఓకే, దయచేసి అందరూ నిశ్శబ్దంగా ఉండాలి. అందరూ దయచేసి ఐటీడీపీ బ్లాగ్ ఉంటుంది. ఒక 1 మినిట్ ప్రశాంతమైన ఐటీడీపీ బ్లాగ్ ఉంటుంది మొత్తం ప్రతి ఒక్కరికి. itdp.blog.com అని దాంట్లో కొట్టినంటే మీకు ప్రమాణ స్వీకారం పత్రం వస్తుంది. ఎవరైతే ఈ కార్డులు తీసుకున్నారో ఎంట్రన్స్ దగ్గర వాళ్ళు స్కాన్ చేసినట్టే మీకు వస్తుంది. ఇక్కడ బాలాజీ కూడా స్కాన్ చేసి తీసుకోవడం జరిగింది. మీ పార్లమెంట్ ఉంటుంది, మీ నియోజకవర్గం ఉంటుంది, మీ వరకు దాని మీద క్లిక్ చేసి మీ ఫోన్ నెంబర్ ఇచ్చినట్టునే మీరు ప్రమాణ స్వీకారం చేసినట్టు డేటాలో రిజిస్టర్ అవ్వడం జరుగుతుందండి. దయచేసి అందరూ itdp.blog.com
blog.com itdp.blog.com కి అందరూ కూడా ఒక్కసారి మీకు సెల్ఫీల తర్వాత తీసుకుని ఆగండి ఆగండి వెనకాల కెమెరా దయచేసి ముందుకు రావద్దు ఎవరు, దయచేసి వెనక్కుండండి. మీకు రిజిస్ట్రేషన్లో ఇచ్చిన క్యూఆర్ కోడ్ని స్కాన్ చేసుకొని మీ డేటా ఎంటర్ చేయగానే మీకు ప్రమాణ పత్రం మీ మొబైల్లో వస్తుంది. టీవీ ఇరిగిపోద్దండి, మీరు దయచేసి టీవీ ఇరిగిపోద్దు, దయచేసి వెనక్కుండాలి. కొంచెం కొంచెం కిందకి ప్రమాణ చేద్దాం, కొంచెం ముందుకి, ఇది పక్కకి రండి. అంతే చేస్తున్నారు. టెక్నాలజీకి పెద్దపీట వేసి మన బాబు గారు కూడా స్వయంగా రిజిస్ట్రేషన్ చేసుకుంటున్నారు. ఆయన కూడా క్యూఆర్ కోడ్ని స్కాన్ చేస్తున్నారు. ఈ డిజిటల్ ప్రమాణ పత్రాన్ని మనం ఈరోజు చదవబోతున్నాం. దయచేసి వెనక్కి జరగాలి అందరూ. స్టేజ్ ముందులో ఉండాలి, వెనక్కి నడవాలి ప్లీజ్. వాలంటీర్స్ కొంచెం హెల్ప్ చేయండి. మీకు రిజిస్ట్రేషన్ చేసుకుని కానీ కార్డు ఇచ్చింటారు, మీకు ఇచ్చిన కవర్లో ఉంది. దయచేసి ఇప్పుడు ఇది కొత్తగా మీకు ముందు కూడా చెప్పలేదు నేను, ఇది ఉంటుందని ప్రాసెస్. ఇది ఒక టెస్ట్ రన్ అనుకోండి, టాస్క్ అనుకోండి. మీరు అందరూ డిజిటల్ వింగ్, దయచేసి ఇలాంటి ఇప్పటి నుంచి ఇలాగే ఉంటుంది. కాబట్టి అందరూ దయచేసి నిలబడండి, దయచేసి అందరూ నిలబడాలి. సార్ కూడా నిల్చున్నారు. బాలాజీ కొంచెం మీరే హెల్ప్ చేయాలి అందరికీ. కనిగిరి ఐటీడీపీ వాలంటీర్స్ మాపుని కంట్రోల్ చేయాలి. సర్వర్ బాగా ఇదవుతున్నాను సార్. చూడండి సార్, చూడండి. విజయనా సార్, విజయనా పంపించాను, చూడండి సార్. అందరూ ఒకసారి చేయడం వల్ల కొంచెం నెట్ ప్రాబ్లం ఉంది అందరికీ కూడా. దయచేసి అందరూ కూడా
స్థాపన కోసం ఏదైతే అట్టడుగుల వర్గాల కోసం కూడా ఏదైతే సమాజ స్థాపన కోసం ఏదైతే అట్టడుగుల వర్గాల కోసం ఏదైతే పేద వర్గాల కోసం పనిచేస్తున్న శ్రమిస్తున్న ఈ తెలుగు నాయుడు గారి అధ్యక్షతన ఆయన రథ సారథ్యంలో మనం మరింత ముందుకు వెళ్ళాలి, మరింత ఉత్సాహంగా వెళ్ళాలి. బీసీలపై, పేద వర్గాలపై, అన్ని సామాజిక వర్గాలపై దాడులు, హత్యలు, అత్యాచారాలు, ఓ పక్క అరాచకపు పరుగారు కలలు కానీ ఒక ప్రజాస్వామ్య బద్ధంగా పరిపాలన హైదరాబాద్ 3 రాష్ట్రాల్లో ఉండేది. అటు మహారాష్ట్రలో, ఆంధ్రాలో, తెలంగాణలో, కర్ణాటకలో ఉండేది. అది ఒక రాష్ట్రం అయింది. మరలా ఈ రోజున కట్టుబట్టలతో మనం వచ్చాం. ఏముంది ఇక్కడ? ఒక పరిశ్రమ ఉందా? ఆంధ్రప్రదేశ్లో ఒక పరిశ్రమ ఉందా? పెట్టుబడులు ఉన్నాయా? మనస వాచ కర్మణ కృషి చేస్తానని మనసాక్షిగా ప్రతిజ్ఞ చేస్తున్నాను. చంద్రబాబు గారు పరిపాలన చేసి చంద్రబాబు నాయుడు గారి నాయకత్వం, చంద్రబాబు నాయుడు గారి నాయకత్వం. జై తెలుగుదేశం. కూర్చోండి అమ్మా, మీరంతా కూర్చోవాలి. సార్ మాట్లాడబోతున్నారు, కూర్చోండి. మీ మీద ఒక గురుతరమైన బాధ్యత అప్పచెబుతున్నాం. ఏదైతే ఈ ప్రభుత్వం తమిళలో 5 నిమిషాలు, ఈ ప్రభుత్వం మీడియాను అనగదొక్కుతా ఉంది. దోచుకున్న డబ్బుతో కొన్ని ఛానల్స్లు కొని వాళ్ళు మన మీద తప్పుడు ప్రచారం చేస్తా ఉన్నారు. మనకి లేక ప్రభుత్వ ప్రజా వ్యతిరేక విధానం పోరాడే టీవీ ఛానల్స్ ని అనేక ప్రాంతాల్లో చూపించడం లే. మీ బాధ్యత ప్రజల ద్వారా డిమాండ్ పెట్టండి. ఏ ఛానల్స్ చూడాలనుకుంటున్నారో అప్పుడు మీరు కోరుకున్న ఛానల్స్ అన్ని వస్తాయి. మీ మీద ప్రతి ఒక్కరు కూడా దయచేసి ఐటీడీపీ కార్యకర్తలంతా కూడా దాన్ని గమనంలోకి తీసుకోండి. తర్వాత ఇప్పుడే అందిన వార్త, తాడేపల్లి ప్యాలెస్ లో జగన్మోహన్ రెడ్డి గారు పోలీస్ అధికారులతో మీటింగ్ పెట్టారు. వాళ్ళందరికీ తలంటేస్తున్నాడు. ఇన్ని వేల మంది రాష్ట్రం నుంచి ఐటీడీపీ వాళ్ళకి వస్తుంటే గుండాకి చచ్చిపోయాడండి బాబు, చంద్రబాబు చేయించాడండి అని చెప్పి మొదలెట్టారు. ఇవాళ వెలుగులోకి వచ్చాయి సిబిఐ ఎంక్వైరీతో. ఇవన్నీ మీరు మాధ్యమం ద్వారా తీసుకెళ్ళాలి జనంలో. వాళ్ళకి తెలుసులు అనుకుంటే కుదరదు, చెప్పిందే 10 సార్లు చెప్పాలి. ఎందుకని పోలీసుల మీద ఇవాళ దాడి చేస్తా ఉన్నాడు. మొదట్లో సెల్ ఫోన్ వస్తే మాకు వాచిపోయేది 8 రూపాయలు. సోదరులారా, ఒక చిన్న విన్నపం, కూర్చోండి. నేను అందరూ ఒక నిమిషం. ఒక్క నిమిషం ఏంటంటే అందరూ ప్రతి ఒక్క నియోజకవర్గంలో కూర్చోబెడతారు. ఒక్క నిమిషం. అందరూ ప్రతి నియోజకవర్గంలో నియోజకవర్గంలో పనిచేశారు, స్థాయి శక్తిలో పనిచేశారు, మండల లెవెల్లో పనిచేశారు. కానీ రాష్ట్ర వ్యాప్తంగా 88 మందిని డిఫరెంట్ పారామీటర్స్ లో, అంటే ప్రతి టెస్టిమోనియల్స్ లో కానీ, కింద లెవెల్లో పనిచేసిన వాళ్ళు కానీ, ఎలక్షన్స్ అప్పుడు కష్టపడిన వాళ్ళు కానీ, బూతుల దగ్గర కష్టపడిన వాళ్ళు కానీ, వీడియోస్ సేకరించేవారు కానీ, ప్రతిదీ కూడా సార్ దగ్గర అనాలిసిస్ అనలిటిక్స్ ఉన్నాయి. కాబట్టి 88 మందికి ఇక్కడ ఇవ్వడం అవ్వదు. ఎందుకంటే సార్ ఉండాలి. కానీ ఇక్కడ అందరూ కూడా చాలా మంది మూల ప్రాంతాల నుంచి వచ్చారు. కాబట్టి మీకు
ఏమాత్రం బోర్ కొట్టకుండా ఉండడానికి ఫస్ట్ టాప్ 7 తీసుకుందాం. తీసుకొని మీ అందరినీ నేను కోరుతుంది ఏంటంటే మిగతా వాళ్ళందరినీ కూడా పార్టీ ఆఫీస్ మళ్ళీ పిలిచి లోకేష్ గారు కూడా మిమ్మల్ని కలవడం జరుగుతుంది. అలాగే ప్రతి ఒక్కరితో కూడా ట్రైనింగ్ ప్రోగ్రామ్స్ లో కూడా మీ అనలిటిక్స్ అన్ని కూడా మేము చూపెట్టే మీ దగ్గరికి నేను కూడా రావడం జరుగుతుంది. కాబట్టి దయచేసి వాళ్ళు పిల్లడం జరుగుతుంది. డబ్బులు లేవని ఆ వాహనాలు ఎప్పుడో మూతపడే పరిస్థితి వస్తుంది. కానీ ఒక్కొక్కటి ఇవాళ చెత్త పన్ను, అందుకనే మా అయ్యన్న అన్నాడు ఈ చెత్త నాకడు చెత్త పన్ను వేశాడు ఊరికనే అన్నాడా అంటే కేసు అంట. మేము ఆయన అన్నాడు నిజమే మా భాష అండి అది. ఒకప్పుడు మేము అన్నాం ఇప్పుడు ఒకసారి నేనేం చేస్తానన్నాడు ఎవరో టైం సరిపోదు. అది అది భాష అండి మేము అంటాను కూర్చున్నా దయచేసి అండి ప్లీజ్ కూర్చోపోతే సార్ ఇప్పుడు మళ్ళీ టైం సరిపోదు. లైవ్ లోనే ప్రాబ్లం అవుతుంది. ఒక్కసారి దయచేసి ఇప్పుడు మన మెసేజ్ రాష్ట్ర వ్యాప్తంగా పంచాయతీ వాళ్ళు చాలా మంది రాలేదు, వాళ్ళందరికీ వెళ్ళాలి. దయచేసి ప్లీజ్ ఇప్పుడు నాకు వస్తున్నాడు ఏం చేద్దాం మరి ఉన్నాయి కానీ మీరు తిట్టక్కర్లా, మీరు తిట్టక్కర్లేదు కానీ కొంచెం పని చేయొచ్చు. అందువల్ల సలహాలు బాలాజీ వేణు గారిని రావాల్సిందిగా కోరుతున్నాను. మీ ఊర్లో బాలాజీ వేణు గారిని తినేస్తా ఉన్నారు, తినేస్తా ఉన్నారు. మద్యం మహమ్మారి, సారా మహమ్మారి కోసం ఇవన్నీ వాళ్ళ ఆయుధాలే మనకి. కరెంటు కోత ఆయుధం. ఉండవల్లి బాలానందం గారు ఐటీడీపీ స్టేట్ ఆర్గనైజ్ సెక్రటరీ. అందరూ కూర్చోవాలి. లైవ్ వెళ్ళలేదు ప్లీజ్. మీరు తప్పుకోకపోతే లైవ్ వెళ్ళదు ప్లీజ్. వెనక్కి జరగాలి ప్లీజ్. ఏదైతే పేద వర్గాల కోసం పనిచేస్తున్న శ్రమిస్తున్న ఈ తెలుగు నాయుడు గారి అధ్యక్షతన ఆయన రథ సారథ్యంలో మనం మరింత ముందుకు వెళ్ళాలి, మరింత ఉత్సాహంగా వెళ్ళాలి. బీసీలపై, పేద వర్గాలపై, అన్ని సామాజిక వర్గాలపై దాడులు, హత్యలు, అత్యాచారాలు, ఓ పక్క అరాచకపు పరుగారు కలలు కానీ ఒక ప్రజాస్వామ్య బద్ధంగా పరిపాలన జరగాలని రాజ్యాంగాన్ని రచించారో దానికి పూర్తిగా విభిన్నంగా పరిపాలన సాగుతుంది. ఇలాంటి పరిపాలన అనే యొక్క కృతనిశ్చయంతో మనందరం పోరాడుతున్నాం. ఏమవుతుంది తెలుగుదేశం పార్టీ తిరిగి రాకపోతే అధికారంలోకి? ఏబీవీఎన్ఎస్ఎస్ వర్మ గారు దయచేసి స్టేజ్ దగ్గర రావాల్సిందిగా కోరుతున్నాము. వర్మ గారు బాపట్ల కాన్స్టిట్యున్సీ ఛాంపియన్. అద్దెపల్లి శివ గారు విజయవాడ పార్లమెంటరీ కాన్స్టిట్యున్సీ. అద్దెపల్లి శివ గారు. అద్దెపల్లి శివ గారు. జిఈ రాజశేఖర్ గౌడ్ గారు అఫీషియల్ స్పోక్స్ పర్సన్, ఇన్స్టాగ్రామ్ యాక్టివిస్ట్ రాజశేఖర్ గౌడ్ గారు. జిఈ రాజశేఖర్ గౌడ్ గారు. ఏబీవీఎన్ఎస్ఎస్ వర్మ గారు. రేణుకా జెట్టి గారు. లాస్ట్ క్లోజ్. అది
ఈరోజు ఇంకా చాలా మంది ఉన్నారు, కానీ సార్ మెసేజ్ వాళ్ళు మనం బతకనే ఒట్ల కూర్చోండి. సో దయచేసి అందరూ కూడా నిశ్శబ్దంగా ఉండాలి, కూర్చోండి దయచేసి. పక్కన కొంచెం రా బ్రదర్, కొంచెం దయచేసి. ఇప్పుడు చంద్రబాబు నాయుడు గారిని, జాతీయ అధ్యక్షుల వారు నారా చంద్రబాబు నాయుడు గారిని మాట్లాడే ముందు జంషీర్ గారు రమ్మని, రాజశేఖర్ ఏరి వర్మ, నువ్వేనా వర్మ, నిఖిల్ నువ్వు మాట్లాడు, ఒక నిమిషాలు వర్క్ మాట్లాడతావా? రేణుకా గారు రండి, మీ ఎక్స్పీరియన్స్ని సార్తో పంచుకోమని అడుగుతున్నారు. అందరికీ నమస్కారం. గౌరవులు జాతీయ అధ్యక్షులు శ్రీ తెలుగుదేశం పార్టీ జాతీయ అధ్యక్షులు శ్రీ నారా చంద్రబాబు నాయుడు గారికి నమస్కారం. ప్లీజ్, ఇది నాకు చాలా కొత్తగా ఉంది ఇంతమంది మధ్యన మాట్లాడటం. ప్లీజ్ ఏదైనా తప్పుగా మాట్లాడితే అనేది భావించొద్దు. ఐటీడీపీ అనేది నాకు తెలిసినంత వరకు గ్రామ స్థాయి కాదు, ప్రతి వ్యక్తి దగ్గరికి తీసుకెళ్లే శక్తి. చాలా కష్టపడ్డారు మీరు. ఒకసారి సార్తో ఎక్స్పీరియన్స్ చేయాలి. తెలుగుదేశం పార్టీ జాతీయ అధ్యక్షులు శ్రీ నారా చంద్రబాబు నాయుడు గారికి నా నమస్కారములు. ఇది చాలా మంచి అవకాశము. ఎందుకంటే ఇందాక సార్ చెప్పినట్లు, అత్తమ్మారి గారు చెప్పినట్లు, నాయకులే ఈ శాడిస్ట్కి భయపడి బయటికి రాలేని పరిస్థితుల్లో, భయపడే పరిస్థితుల్లో చిన్న కుర్రోళ్ళు, పెద్దవాళ్ళు అందరూ ఈ సోషల్ మీడియాలో ఎన్ని కేసులు పెడుతున్నా సరే చాలా త్యాగాలు చేసి పార్టీకి ఎన్నుదెన్నుగా తెలుగుదేశం పార్టీకి అండదండగా నిలబడింది కష్టకాలంలో ఒక ఐటీడీపీ మాత్రమే. దాంట్లో ఆ వ్యవస్థలో నేను ఒక వ్యవస్థాపక మెంబర్గా ఉన్నందుకు నేను గర్వపడుతున్నాను. నేను మొట్టమొదట నారా లోకేష్ బాబు గారి చేత ఐటీడీపీ క్యాలెండర్ ఓపెన్ చేయించా. ఆ రోజు క్యాలెండర్ ఓపెన్ చేసినప్పుడు సార్ చెప్పారు, నువ్వు ఐటీడీపీ చేస్తావా అన్నారు. అంటే నా గెటప్ చూసి, నా వయసు చూసి నేను చాలా ఫీల్ అయ్యా. కానీ మా ఇన్ఛార్జ్ గారు చెప్పారు, లేదు సార్ కమిట్మెంట్తో పని చేస్తానని చెప్పారు. అదే కమిట్మెంట్తో ఈ రోజు వరకు నేను పని చేస్తానే ఉన్నాను. కాబట్టి ఈ రోజు నాకు ఈ గౌరవం దక్కింది. నేను మీ అందరికీ చెప్పే సలహా ఒకటే, తెలుగుదేశం పార్టీలో ఎవరైతే కమిట్మెంట్తో పని చేస్తారో, స్వార్థం లేకుండా నిస్వార్థంగా పార్టీ కోసం పనిచేస్తారో వాళ్లకు తగిన గుర్తింపు ఈ పార్టీలోనే ఉంటుంది. ఇంకా ఈ దేశంలో ఏ పార్టీలో అవకాశం లేదని నేను ఈ సభాపూర్వకంగా తెలియజేస్తూ ఈ అవకాశం ఇచ్చిన పెద్దలందరికీ నా నమస్కారం తెలియజేస్తున్నాను. థ్యాంక్ యూ సార్. విమలా గారు ఎక్స్పీరియన్స్ చెప్పండి. వేదికను అలంకరించిన పెద్దలందరికీ, అలాగే రాష్ట్రం నలుమూల నుంచి విచ్చేసిన ఐటీడీపీ సోదరిమణులందరికీ నా హృదయపూర్వక నమస్కారాలు. ఈరోజు ఐటీడీపీ వేదిక మీద మీ అందరితో ఒక చిన్న విషయం పంచుకోమని నాకు అవకాశం ఇచ్చారు. ఇప్పుడు 21వ శతాబ్దం అంతా డిజిటల్ విప్లవం మీద నడుస్తూ ఉంది. 2019 ఎన్నికలు అయిన తర్వాత చాలామంది మాట్లాడుతూ ఉంటే నేను విన్నాను, జగన్మోహన్ రెడ్డి విక్టరీకి సోషల్ మీడియా ప్రధాన కారణం అని. మరి మనకి ఫోన్ లేవా, మనకు సోషల్ మీడియా తెలియదా, ఎందుకు మనం వెనకబడి ఉన్నాం? చాలామంది నాతో అన్న మాట ఏంటంటే,
మీ బాస్ మీ నాయకుడు ఐటీకి ఆంధ్రప్రదేశ్లో ఐటీ నడకలు నేర్పిన నాయకుడు కదా మీ నాయకుడు. మీరెందుకు సోషల్ మీడియాని ఎఫెక్టివ్గా వాడుకోవట్లేదు? ప్రశాంత్ కిషోర్ టీము మహా అయితే 1 లక్ష మంది ఉంటారు, మీకు 70 లక్షల మంది సైన్యం ఉంది కదా, ప్రతి ఒక్కరికి స్మార్ట్ ఫోన్ ఉంది కదా అని చాలామంది అనడం విన్నాను. అది మన నాయకుడికి చేరిందో ఏమో. ఆయన డిజిటల్ విప్లవానికి నాంది పలికారు. అలాగే ఐటీడీపీ ప్లాట్ఫామ్ ద్వారా ఈరోజు మన కార్యకర్తలందరినీ డిజిటల్ ప్లాట్ఫామ్ మీదకి చేర్చి ఈరోజు ఐటీడీపీ ద్వారా ఇక్కడ పార్టీ ఆఫీస్లో ద్వారా తయారు చేయడానికి మన నాయకుడు శ్రీ నారా చంద్రబాబు నాయుడు గారు విజయ్ గారిని మనకి ఒక నాయకుడిగా అందించారు. మనం వీరందరి సారథ్యంలో కష్టపడి పనిచేసి ప్రతి విషయంలో కూడా సోషల్ మీడియాలో మనం ప్రశ్నిద్దాం. జగన్మోహన్ రెడ్డి చేసే దురాఘాతాలను మనం ఎండగడదాం. ఈరోజు ప్రతి విషయం ప్రతి ఇంట్లో కూడా మాట్లాడుకుంటున్నారంటే సోషల్ మీడియా కారణం. దానికి మనందరం ఈ ప్లాట్ఫామ్ ద్వారా కష్టపడి పనిచేద్దాం. అలాగే సోషల్ మీడియాలో ఎక్కువ బాగా యాక్టివ్గా ఉండేవారి మీద కేసులు అవి పడడం అవన్నీ జరుగుతూ ఉన్నాయి. మీరు భయపడొద్దండి. అదే వైసీపీలో కార్యకర్త మీద కేసు పడితే జగన్మోహన్ రెడ్డి దగ్గర నుండి కింద వరకు అందరూ ఆ కార్యకర్తకి మాకు సంబంధం లేదంటారు. అంటారా? అనరా? మరి మన నాయకులు అలా అంటారా? కేసు పడగానే ముందు విజయ్ గారు కోఆర్డినేట్ చేస్తారు, లోకేష్ గారు మాట్లాడతారు. లేగలుగుతున్నాం సోషల్ మీడియాలో ఎఫెక్టివ్గా పనిచేసి విజయ్ గారి నాయకత్వంలో 2024లో మన నాయకుడిని గౌరవ సభలో అడుగు పెట్టేలాగా చేసుకుందాం. జై తెలుగుదేశం, జై హింద్. లాస్ట్ 2 minutes ఉంది. 2 minutes ఉంది. నువ్వు ఒక్క నిమిషం మాట్లాడాలి, ఎక్కువ మాట్లాడదాం. ఒక్క నిమిషమే సార్. నేను రాప్తాడు కాన్స్టిట్యున్సీ నుంచి వచ్చాను. నా పేరు చల్లా నాయుడు. సార్, మన ఐటీడీ నుంచి మనం ఓడిపోయినప్పటి నుంచి ఎవరు బయటికి రాని పక్షంలో మేము ఐటీడీపీ నుంచి కానీ తెలుగుదేశం నుంచి కానీ టీఎన్ఎస్ఎం నుంచి నేను చాలా కష్టపడినాము. నా మీద ఐటీడీపీ గురించి నేను ఎప్పుడు మన పార్టీ ఎప్పుడు ఏదానికి పిలుపునిచ్చినా అర్ధరాత్రి మా ఇంటికాడికి సిఐఎస్ఐ వచ్చి నన్ను చాలాసార్లు నీ మీద బయలుదేరి ఉంది, నువ్వు విజయవాడకు వెళ్ళకూడదు, నువ్వు ముట్టడికి వెళ్ళకూడదు అని నన్ను చాలా మంది బెదిరించినారు సార్. కానీ నేను భయపడలేదు. నా ప్రాణం ఉన్నంత వరకు నేను తెలుగుదేశం పార్టీలోనే ఉంటా. ఫలితాల కుటుంబం కోసం, నారా చంద్రబాబు నాయుడు కోసం నా ప్రాణాలను అర్పిస్తానని నేను చెప్పాను సార్. ప్రతి ఒక్కరికి కూడా ఎవరిని భయపడతండి. ఇక్కడ నా ఐటీడీపీ కార్యకర్తలు ప్రతి ఒక్కరికి చెప్తున్నా, వచ్చేది మన ప్రభుత్వమే. మనం ఇప్పటి నుంచి కష్టపడి మన సార్ని ముఖ్యమంత్రి చేసే వరకు ఎవరు నిద్రపోకుండా సేవించాలని మనసు పూర్తిగా కోరుకుంటూ ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి పాదాభివందనాలు తెలియజేసుకుంటూ సెలవు తీసుకుంటున్నాను సార్. హలో హలో తమ్ముడు, మీరు గంటలు మాడితే మీ టెస్టిమోనియల్లో 1 minute మాట్లాడాలి. సార్ కూడా ఎప్పుడు చెప్తూ ఉంటారు. ఇప్పుడు వచ్చి గంటలు ఒక్క మినిట్లో మీ మెసేజ్ ఇవ్వాలి. ఇప్పుడు వీడియో ఉంది కానీ నేను చూపించలేకపోతున్నాను. ప్రతి ఒక్కరు ప్రతి డెవలప్మెంట్ దగ్గరికి వెళ్ళారు సార్, పోలవరం దగ్గరికి వెళ్ళారు. తమ్ముడు, మీరు సార్ మాట్లాడటానికి మైకులన్నీ ఎరగొట్టేస్తారు. మీరు క్రమశిక్షణ ఇప్పుడు కాదు ఎప్పుడు వస్తుంది. దయచేసి తప్పుకోండి, ఇక్కడ వెనక్కి తప్పుకోండి. తమ్ముడు ప్లీజ్ తప్పుకోండి. తమ్ముడు, మీకు ఎన్నిసార్లు చెప్పినా వినిపించుకోరేంటయ్యా? తప్పుకొని కూర్చోండి, అయితే పెద్ద కూర్చో. మానిటర్లో తిరగొట్టేస్తున్నారు. కూర్చో కూర్చోండి. మానిటర్లో కూర్చో. సార్ మాట్లాడబోతున్నారు 2 నిమిషాల్లో. కూర్చోవాలి, కూర్చోండి. ఎవరు లెగవద్దా? ఎస్కోట ఐటీడీపీ వాళ్ళు బాబు గారికి నగలను ప్రజెంటేషన్ చేస్తున్నారు. సో ఒక్కసారి దయచేసి 1 నిమిషం
మనకి టైం లేదు బ్రదర్. ఇన్షాల్ ఐటీడీపీ స్టేట్ కమిటీ అండి రమ్మని. మాట్లాడదు ఒక్క నిమిషం, ఒక్క నిమిషం. మాట్లాడదు 1 minute ఉండమ్మా. ఒక్క నిమిషం. ఉన్న ఐటీడీపీ స్టేట్ కమిటీ నుంచి ఓన్లీ 1 minute అక్కడి నుంచి ఓకేమా. అందరికీ నమస్కారం. నాకు చంద్రబాబు నాయుడు గారు అంటే ఎంత ఇష్టం అంటే 2019లో బాబు గారు ఎన్నికలకి ప్రచారానికి వచ్చి ఓటేసి ఎలక్షన్ కౌంటింగ్ కూడా వచ్చి నేను సౌత్ ఆఫ్రికాలో ఉంటాను అమిచ్చుకోలేకపోయాం. కానీ అప్పటి నుంచి కూడా నేను ఇక్కడ ఉండి సోషల్ మీడియాలో కానీ మా డెల్టా టైగర్ అయినటువంటి ఆలవాడి రాజా గారి నాయకత్వంలో పనిచేశాను. కానీ కొంతమంది నన్ను అయితే నేను వెళ్ళే తీరులో ముందులో వెనకడిగేశారు. నన్ను అరెస్ట్ చేశారు. ఒక్కరోజు మహిళగా సిఐడి వాళ్ళ దగ్గర 36 hours గంటల 24లో బాబు గారిని సీఎం కుర్చీలో చేసే వరకు మన మీద ఎటువంటి కేసులు పెట్టినా వెనకడుగు వేయాల్సిన అవసరం లేదు. ఇప్పుడు మనకి జాతీయ అధ్యక్షుల వారు నారా చంద్రబాబు నాయుడు గారు ఇప్పుడు మనకి ఉత్సాహం ఎక్కువ పెరిగితే మైక్ కట్ అయిపోతుంది. బీ కేర్ఫుల్. కూర్చుంటే క్లారిటీ రాదు. కూర్చోవాలి. లేకుంటే అక్కడ స్పీకర్స్ ఉన్నాయి. మీరంతా ఐటీడీపీ టెక్నాలజీ పీపుల్ కాబట్టి అర్థం చేసుకోవాలి. కూర్చోవాలి. ప్లీజ్ సిట్ డౌన్. తమ్ముడు దిగుమా. పాజిటివ్ గా ఒక ఎనర్జీగా తయారు కావాలి. అందుకనే కూర్చోవాలి. ప్లీజ్ సిట్ డౌన్. తమ్ముళ్ళు కూర్చోడమా. వెనకాల కనపడాలి. కూర్చోవాలి. తమ్ముళ్ళు కూర్చోండి. ప్లీజ్ సిట్ డౌన్. ఇలా ఒక ఇద్దరు తమ్ముళ్ళు కూర్చోవాలి. ఎవరైనా లేస్తే వెనకాల కూర్చొని పెట్టాలి. కూర్చోండి. గౌరవనీయులు తెలుగుదేశం పార్టీ రాష్ట్ర అధ్యక్షులు అచ్చెన్నాయుడు గారు ఈరోజు మీ అందరి అభిమానాన్ని చాలా తక్కువ సమయంలో చూరగొన్నటువంటి ప్రధాన కార్యదర్శి చింతకాయల విజయ గారు, ఐటీడీపీ ఇన్ఛార్జ్ గారు, అదే మరి బీటీ నాయుడు గారు, అదే మరి ప్రధాన కార్యదర్శి గౌరవనీయురాలు శిరీష్ గారు, గౌరవనీయులు అశోక్ బాబు గారు, గౌరవనీయులు జనరల్ సెక్రటరీ అదే మరి ప్రోగ్రామ్స్ కమిటీ ఇన్ఛార్జ్ వెంకటరాజు గారు, మాణిక్యాలరావు గారు, ఎన్ఐ వింగ్ చూస్తున్నటువంటి రాజశేఖర్ గారు, శ్రీరామ్ తాతయ్య గారు, సునీత గారు, ఈరోజు నేను మీ ఉత్సాహం చూస్తున్నా. చాలా మీటింగుల్లో ఎవ్రీడే మాట్లాడతాను కానీ మొట్టమొదటిసారిగా మీ ఉత్సాహం చూస్తా ఉంటే తమ్ముళ్ళు అందరూ కూడా మన మీటింగులకు వస్తూ ఉంటాం. నేను చెప్పింది వింటా ఉంటారు. కానీ మొట్టమొదటిసారి ఆయుధాలతో వచ్చింది మీరు ఒక్కరే. అదే సెల్ ఫోన్. నేను అడుగుతున్నా, కొంతమంది కొత్తగా పుట్టారు. 25 సంవత్సరాల కంటే ముందు స్టార్ట్ చేశా నేను టెక్నాలజీ. 95, ఇప్పుడు 2022 అంటే 27 ఏళ్ళు.
27 ఏళ్ళ తర్వాత పుట్టిన వాళ్ళకి ఎవరు ప్రారంభించారో గూగుల్ మ్యాప్ లో చూస్తే తెలుస్తుంది మీకు. లేకుంటే గూగుల్ దీంట్లో పోతే అడుగుతుంది. అప్పుడు ఎవరు కూడా టెక్నాలజీ గురించి ఎవ్వరూ మాట్లాడలా. అప్పుడు కొంతమంది నన్ను ఎగతాళి చేసేవాళ్ళు, సెల్ ఫోన్ తిండి పెడుతుందా అని. ఇప్పుడు అడుగుతున్నా, భార్య లేకపోయినా ఉండగలుగుతారు, సెల్ ఫోన్ లేకపోతే మాత్రం ఉంటారా తమ్ముళ్ళు? ఒక పూట తిండి లేకపోయినా ఉంటారు, సెల్ ఫోన్ లేకపోతే ఉంటారా మీరు? అది 27 ఏళ్లకు మనకు ఇచ్చిన విజన్ తమ్ముళ్ళు, అది మీరు గుర్తుపెట్టుకోవాలి. అదే తెలుగుదేశం పార్టీ విశిష్టత. ఇంకో పక్కన తమ్ముళ్ళు వినాలి, వినాలి. ఇంకో పక్కన మీరు చూస్తే అప్పుడు మన దేశంలో VSNL, BSNL 2 కంపెనీలు ఉండేటివి పబ్లిక్ సెక్టర్లో. అంటే ఎక్కడన్నా ఫోన్ చేయాలంటే ఎక్స్చేంజ్ ఉంటుంది, అవి కూడా మామూలుగా ఎలక్ట్రానిక్ ఎక్స్చేంజ్ కాదు, మాన్యువల్ ఎక్స్చేంజ్. విదేశాలకు ఫోన్ చేయాలంటే BSNL, చాలా మామూలుగా కాదు. నేను మొదటి ప్రారంభించినప్పుడు ఐటీ ప్రారంభించాను, నేను ఒకటే ఆలోచించాను, భవిష్యత్తు టెక్నాలజీది. అంతేకాకుండా మనకు మంచి భవిష్యత్తు కావాలంటే మన నాలెడ్జ్ని టెక్నాలజీ ద్వారా మనం ఉపయోగించుకుంటే, మీ నాలెడ్జ్ ఎంత నాలెడ్జ్ ఉంటే అంత నాలెడ్జ్ని మీ లీడర్షిప్ జోడిస్తే వండర్స్ చేయొచ్చు. ఆ రోజు హైటెక్ సిటీ ఇప్పుడు కూడా చూస్తూ ఉంటారు. దేశంలో ఇన్ఫర్మేషన్ టెక్నాలజీ అంటే మొట్టమొదటిసారిగా గుర్తొచ్చేది హైదరాబాద్ లో ఉండే హైటెక్ సిటీ, తర్వాత గుర్తొచ్చేది అప్పుడు నేను ఆలోచించి ఎట్ట చేయాలని అడిగిన మీటింగ్లు పెట్టా, పెద్ద పెద్ద వాళ్ళందరితో మీటింగ్లు పెట్టా. అందరం కలిసి హైటెక్ సిటీ కడదామని నిర్ణయించాం. L&T వాళ్ళ పిలిపించి మొత్తం హైటెక్ సిటీ క్రియేట్ చేశా, 14 నెలల్లో పూర్తి చేశా. సిటీ కట్టాం, బాగానే ఉంది, పెద్ద బిల్డింగ్ కట్టాం. దీనికి కావాల్సింది ఏంటంటే 25 ఇంజనీరింగ్ కాలేజీలు 250 ఇంజనీరింగ్ కాలేజీలుగా తయారు చేశా. ఒక విత్తనం. తమ్ముళ్ళు, మీ ఊర్లో చాలా మంది ఐటీలో పనిచేస్తున్నారా లేదా? ప్రపంచం మొత్తం పనిచేస్తున్నారా లేదా? పని చేస్తున్నారని చేలిపైకి ఎత్తండి. ఎవరిచ్చిన విజన్ తమ్ముళ్ళు ఇది? ఎప్పుడు ప్రారంభించింది? 25 ఏళ్లకు మనకు. నా కులం కోసం చేశానా? మా పిల్లల కోసం చేశానా? ఎవరి కోసరం చేశా? మాట్లాడతారు తమ్ముళ్ళు, ఈ బుద్ధి లేకుండా కొంతమంది మాట్లాడుతున్నారు. హైదరాబాద్ లో ఒక్క విషయం మీరు గుర్తుపెట్టుకోవాలి, చేతగాని వాడు కులాన్ని గురించి మాట్లాడతాడు, చేతగాని వాడు ప్రాంతాన్ని గురించి మాట్లాడతాడు, చేతగాని వాడు మతాన్ని గురించి మాట్లాడతాడు, చేతైన వాడు అభివృద్ధి గురించి మాట్లాడతాడు, ప్రజల్ని అభివృద్ధి కోసం ఆలోచిస్తాడు. అవునా కాదా అని అడుగుతున్నా మిమ్మల్ని. మీలో కులాన్ని పట్టించుకొని గాడిద గుర్రానికి కూడా తేడా తెలియకుండా గాడిద కోట్లు వేస్తారా తమ్ముళ్ళు అని అడుగుతున్నా మిమ్మల్ని. ఏంటి మతం రెచ్చగొట్టి మతం పేరు పెట్టి ఓట్లు వేయించుకుంటారా మీరు? లేకపోతే ప్రాంతాలు రెచ్చగొట్టి ఆ ప్రాంతానికి ఏమీ చేయకుండా ఓట్లు వేయించుకుంటారా మీరు? నేను ఒకటే చెప్తున్నా, తెలుగు వారే నా కులం, తెలుగు వారే నా మతం, తెలుగు వారందరూ నా కుటుంబ సభ్యులే. అక్కడి నుంచి ప్రారంభించాం. ఈరోజు హైదరాబాద్ అభివృద్ధి చేశాం. ఈయన నా కులం వాళ్ళే ఉన్నారా తమ్ముళ్ళు? నా మతం వాళ్ళు ఉన్నారా తమ్ముళ్ళు? మన రాష్ట్రంలో ఉన్న వాళ్ళు ఉన్నారా? దేశం అంతా వచ్చారు.
అది తెలుగుదేశం పార్టీ సత్తా, అది తెలుగుదేశం పార్టీ ముందు చూపని కూడా నేను మీకు తెలియజేస్తున్నా. ఇప్పుడు నేను ఒకటే మిమ్మల్ని కోరుతున్నా, యువత ఈరోజు నేను చూస్తే చాలా సార్లు వచ్చాను కానీ ఆఫీస్కి ఈరోజు మీ ఉత్సాహం చూస్తా ఉంటే నాకు కడుపు నిండిపోయింది. చాలా ఆనందంగా ఉంది. దానికి కారణం 10 మందిని పిలిస్తే 100 మంది వచ్చేసారు. మీరు చాలా ఉత్సాహంగా వచ్చారు. అయితే ఆయుధాలతో వచ్చారు, మళ్ళీ మామూలుగా రాలా. ప్రతి ఒక్కరూ ఒక్కొక్క ఫోన్ పట్టుకొని వచ్చేశారు. అయితే భవిష్యత్తు ఒకటే గుర్తుపెట్టుకోండి. ఈరోజు చెప్తున్నా, మళ్ళా నేను ప్రారంభించినప్పుడు పీసీ అనేవాడిని, పర్సనల్ కంప్యూటర్ని. అందులో అడిగేవాళ్ళు పోలీస్ కానిస్టేబుల్ అని అడిగేవాళ్ళు. అలా ఐప్యాడ్ ఎవరికి తెలిసేది కాదు. అప్పట్లో ఐప్యాడ్ కంటే ల్యాప్టాప్ ఉండేది, అది కూడా ఎవరు ఆపరేట్ చేసేవాళ్ళు కాదు. అప్పట్లోనే ఐటీ కంపెనీలు రావాలని బిల్ గేట్స్కి నేను పవర్ పాయింట్ ప్రజెంటేషన్ ఇచ్చి తీసుకొచ్చా. ఒక్కొక్కటి ఒక్కొక్క చరిత్ర. ఆ విషయం మీరు గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. ఊరికే రాలా, కష్టపడ్డా, ప్రపంచం మొత్తం తిరిగా, అందరినీ మెప్పించా, కంపెనీలు తెచ్చా. దాని ఫలితమే ఈరోజు రాష్ట్రంలో మన యువత అనుభవిస్తున్నారు తప్ప ఇంకోటి కాదని మీకు అందరికి కూడా విజ్ఞప్తి చేస్తున్నా. ఈరోజు టెక్నాలజీలో మీరు ఇంకో పక్క చూస్తే తెలుగుదేశం పార్టీ ఇంత మునిపే చాలా మంది మాట్లాడారు. అన్ని వింగుల కంటే ప్రధానమైనటువంటి అనుబంధ సంస్థ ఐటీడీపీ నెంబర్ 1 నా దృష్టిలో. పార్టీకి మీరందరూ కూడా మూల స్తంభాలు, బ్యాక్ బోన్. ఎందుకు నేను ఈ మాట మాట్లాడుతున్నానంటే, మొదటిసారిగా నేను ఒకటే ఆలోచిస్తున్నా, రాష్ట్ర పార్టీని డిజిటల్ పార్టీగా తయారు చేయాలని సంకల్పం పెట్టుకున్నా. తమ్ముళ్ళు, ఇప్పుడే ఒక ఆడబిడ్డ మాట్లాడింది, వచ్చి ఒక మాట మాట్లాడింది. సార్, మీరు టెక్నాలజీ ఆద్యుడు, మీ వల్ల టెక్నాలజీ వచ్చింది. వాస్తవంగా కూడా ఇప్పుడు ఒక రిపోర్ట్ ఉంది, వాజ్పేయి పీరియడ్లో నేను ఆ రోజు డీరెగ్యులేషన్ టెలికమ్యూనికేషన్ సెక్టర్లో తీసుకురండి, బ్యాండ్ విత్ ఉండాలి, అది లేకపోతే ప్రమాదం వస్తుందంటే ఎక్కడున్నాయి డబ్బులు అన్నాడు ఆ మహానాయకుడు. నేను ఒకటే చెప్పా, డబ్బులు ఆటోమేటిక్గా వస్తాయండి. అన్ని దేశాలు టెక్నాలజీతో ముందుకు పోయారు, మనం కూడా ముందుకు పోవాలి. మీరు ఈ రెండు అవసరమైతే షేర్ హోల్డర్స్ ప్రీమియం పే చేద్దాం, తర్వాత మీరు చూస్తారు దీనివల్ల అభివృద్ధి చాలా జరుగుతుందంటే, అప్పుడు నా ఆధ్వర్యంలో ఫైనాన్స్ మినిస్టర్ మమ్మల్ని పెట్టి ఒక కమిటీ వేశాడు. మేము ఒక రిపోర్ట్ ఇచ్చాం. ఆ రిపోర్ట్ బేస్ చేసుకుని టెలికమ్యూనికేషన్ సెక్టర్ని డీరెగ్యులేట్ చేశారు. అంత మునుపు ఒక ఫోన్ 20,000 రూపాయలు అమ్మేది. రిలయన్స్ ధీరుభాయ్ అంబానీని మాట్లాడి ఆయన కూడా కన్విన్స్ చేస్తే ఆయన కూడా ఈ ఫీల్డ్లోకి వచ్చి 20,000 రూపాయల ఫోన్ 2,000 రూపాయలకు వచ్చింది. అంటే ఎంత తగ్గిందో మీరు ఒకసారి చూసుకోవాలి. అక్కడి నుంచి ప్రారంభమైంది. ఈరోజు నేను ఒకటే మిమ్మల్ని కోరేది, ఈరోజు మీరు టెక్నాలజీలు అన్నీ చూస్తున్నారు. ఒకప్పుడు ఫింగర్ ప్రింట్స్ కూడా లేవు. ఇప్పుడు ఫింగర్ ప్రింట్స్ కాదు, వాయిస్తో మాట్లాడితే ఆటోమేటిక్గా రికగ్నిషన్ వస్తూ ఉంది. అదే మాదిరిగా కళ్ళతో ఇది వస్తే ఫేషియల్ రికగ్నిషన్ వచ్చేసింది. రేపు మీ మైండ్ నుంచే కమాండ్ చేసే పరిస్థితి, నీ మనసులో ఏది ఉంటే నీ స్కై ఈజ్ ది లిమిట్. ఒక్కొక్కరు ఎంత ఇప్పుడు తెల్లవారితో నిద్రలేసి కొత్త ఆలోచన వస్తే ఆ ఆలోచన ప్రపంచానికి పంచుకోవడానికి ఒక్క నిమిషం పని, అంతేనా? ఒక యూట్యూబ్ కానీ, ఇప్పుడు నేను అన్నాను, ఇటీవల గూగుల్ సెర్చ్లో వాళ్ళంతా పెట్టి రీసెర్చ్ చేసి పెడితే వెరీ పాపులర్ 1 minute టెస్టిమోనియల్. అర్ధగంట కాదు, 5 నిమిషాలు కాదు, ఊకదంపుడు ఉపన్యాసాలు కాదు, 1 minute క్రిస్ప్గా ఎవరైతే చెప్పగలుగుతారో అది మ్యాక్సిమం వైరల్ అయిపోయే పరిస్థితి వస్తూ ఉంది. ఇలాంటి న్యూ ట్రెండ్స్ అన్నీ వచ్చేసాయి.
మీ ఇంట్లో మీరు కూర్చొని యూట్యూబ్ కానీ లేకపోతే ట్విట్టర్ కానీ ఇన్స్టాగ్రామ్ కానీ ఫేస్బుక్ కానీ ఇవన్నీ పెట్టేసుకుంటే శుభ్రంగా ఎవరిని అడిగే పని లేకుండా 3-4 లక్షల రూపాయలు మీరు కూడా సంపాదించుకోవచ్చు. ఇంకో పక్క మీడియా వాళ్ళు అనుకుంటున్నారు పాపం, నిన్న అమరావతి జడ్జిమెంట్ ఇస్తే 1-2 టీవీల్లో చూపిలేదా? మీరు చూపించకపోతే పొద్దు మలవదా అని అడుగుతున్నా. ఆగిపోయిందా సూర్యుడు ఉదయించడం? చేతగాని టీవీ మీడియాలు లేకపోతే మీరు లాలోచి పడితే మా తమ్ముళ్ళు సెల్ ఫోన్లో సోషల్ మీడియాలో ప్రపంచం సృష్టిస్తారు. రాబోయే రోజుల్లో మీరే ఇర్రెలవెంట్ అయిపోతారు. నేను నా నోటు గుండా టీవీల పేర్లు చెప్పదలుచుకోలే. బ్లూ మీడియా తమ్ముళ్ళు మీడియాలో కూడా విలువలు పూర్తిగా పోయిన వ్యాపారం అయిపోయింది. పేటీఎం బ్యాచ్లు వచ్చేస్తున్నాయి. ఇప్పుడే ఆ మహిళ చెప్పినప్పుడు ఒక మాట అనింది, సార్ మీరు ఆద్యులు, మీరు ప్రశాంత్ కిషోర్ టెక్నాలజీలో ఓడిపోయారు సార్, తప్పుడు ప్రచారం చేశారు. కరెక్ట్. అది ఏం జరిగిందంటే మీరు ఒకసారి చూస్తే అవాస్తవాల్ని వాస్తవాలు చేయడానికి ఈ జగన్మోహన్ రెడ్డి కానీ వీళ్ళందరూ కానీ కావాలని చెప్పి చేశారు. నేను పని అని 24 గంటలు అభివృద్ధి చేసి మన పనే మనల్ని కాపాడుతుందనుకున్నాం. కానీ ప్రజలు ఈ మాటలు విన్న తర్వాత కొద్దిగా పొరపాటు జరిగింది. ఈసారి నేను మిమ్మల్ని అడుగుతున్నా, జగన్మోహన్ రెడ్డి అవాస్తవాల్ని తప్పుడు ప్రచారం ద్వారా గెలిచాడు. ఇప్పుడు మనం చేయాల్సింది వాస్తవాన్ని ప్రజల దగ్గరికి తీసుకుపోయి ఈ జగన్మోహన్ రెడ్డిని చిత్తుగా ఓడించాల్సిన బాధ్యత మీ అందరిపైన ఉంది. ఏం తమ్ముళ్ళు మీకు ఆ సత్తా లేదా? వాస్తవాన్ని చెప్పే సత్తా ఉందా లేదా? ఉందంటే గట్టిగా చెప్పండి. నిరూపించుకుంటారా మీరు? నిన్న హైకోర్టులో వచ్చింది జడ్జిమెంట్ వాస్తవం అవునా కాదా? ధర్మం అవునా కాదా? అమరావతి రైతుల ఆందోళన చేసింది ధర్మం అవునా కాదా? అలాంటప్పుడు చెప్పే సత్తా మీకు లేదా? మెప్పించే శక్తి మీకు లేదా? అదే నేను మిమ్మల్ని అడుగుతున్నా. అవాస్తవాలను చెప్పి ప్రజల్ని మోసం చేశారు. వాస్తవాలు చెప్పి వీళ్ళకు అడ్రస్ లేకుండా చేయాల్సిన బాధ్యత మీ అందరిపైన ఉంది. తమిళ్లో బాబాయిని ఎవరు చంపారు? బాబాయిని? బాబాయిని చంపి గుండెపోటుతో చంపి గుండెపోటు పేరు చెప్పి గొడ్డలిపోటు. ఎంత తెలివైన వాళ్ళమ్మా! ఏమంటారు? నేను అడుగుతున్నా, ఇప్పుడు చెప్తున్నారు అన్నిటికీ నేనే కారణం అంట. నేను చెప్పా, మీ ఇంట్లో నీకు మీ భార్యకి సరిగా లేకపోయినా నేనే కారణం. కొంతమంది ఉన్నారు తమ్ముళ్ళు, గొడ్డలి పెట్రోల్ బాబాయి కేసులు కొన్ని ఉన్నాయి, విరుచుకు పడుతున్నారు వచ్చి వీళ్ళు ఏదో పెద్ద సాధించేస్తున్నారని. నేను అడుగుతున్నా, మీరు కూడా మీ బాబాయిని చంపి మా తమ్ముళ్ళ పైన కేసులు పెడతారేమో. ఏమనుకుంటున్నారు? ఇప్పుడు కూడా సిగ్గు లేకుండా సిబిఐ పైన దాడి చేస్తారు. ఇంట్లో వాళ్ళు చెప్పారు, బయట వాళ్ళు చెప్పారు. తమ్ముళ్ళు, ఇంత ఘాతకం, మామూలుగా చంపడంలో కూడా ఎంత అమానుషం. మనిషి వీళ్ళకు మానవత్వం ఉందా? నాకైతే ఇప్పుడు కూడా డైజెస్ట్ చేసుకోలేకపోతున్నా. మనిషిని చంపి బలవంతంగా వేరే వాళ్ళ పైన, డ్రైవర్ పైన
తోసేయాలని చెప్పి లెటర్ రాయిపించి కొడుతూ లెటర్ రాశారంటే, అది ఫారెన్సిక్ లో చెప్పారంటే, అది కూడా భయభ్రాంతులు చేసి మైండ్ చెయ్యి కూడా కొహిషన్ లేదు, అందుకే అదురుతూ రాశారు అని వాళ్ళే చెప్పగలిగారంటే ఆ సాహసం మీరు చేస్తారా తమ్ముళ్ళు? ఎక్కడ సినిమాలన్నా చూసారా మీరు ఇలాంటి హత్యలు? ఎక్కడ ఫిక్షన్లో చూసారా మీరు ఇలాంటి హత్యలు? 40 కోట్ల రూపాయలు సుఫారీ. 40 కోట్లు ఎవరి దగ్గర ఉంది? ఆ డబ్బులు ఎవరి దగ్గర 40 కోట్లు ఉందని అడుగుతున్నా మిమ్మల్ని, రాష్ట్ర ప్రజలను అడుగుతున్నా నేను ఈరోజు. నారాసుర రక్త చరిత్ర, అవునా? నెక్స్ట్ డే పేపర్లో నేను రాయించాను కదా, సాక్షి పేపర్లో. సమాధానం చెప్పలేరా మీరు? ఈ వాస్తవాన్ని మీరు తీసుకుపోలేరా తమ్ముళ్ళు అని మిమ్మల్ని అడుగుతున్నా. అంటే అక్కడంతా కూడా రక్తం అంతా ఉంటే చంపి అటు ఇటు ఈడ్చి మొత్తం కడిగేయాలని చూస్తే ఆ కడిగించింది కూడా నేనే కడిగిచ్చానంట. అంతేకాదు కడాన అవినాశి దగ్గరికి పోయాడు, ఆయన కూడా మనమే పంపించాం. ఏమయ్యా పోయి చూసిరా అని చెప్పి. తడా కోడి కత్తి ఎక్కడుంది? ఆ కోడి కత్తి నాకైతే అర్థం కాల. ఇప్పుడు వైఎస్ఆర్ కాంగ్రెస్ రాదు కోడి కత్తి. తమ్ముళ్ళు ఇక్కడ మెయిన్ గా నేను మిమ్మల్ని కోరేది ఒకటే. ఇప్పుడే పోలవరం తమ్ముడు చెప్పాడు, దివ్యాంగుడు చాలా బాగా చెప్పాడు. అతను దివ్యాంగుడయ్యాడు కానీ ఆ రోజు పల్స్ పోలీస్ సరిగా వేయకుండా రాష్ట్రాన్ని దివ్యాంగులుగా తయారు చేయొద్దనని పదే పదే చెప్పిన తమ్ముడిని మనస్ఫూర్తిగా అభినందిస్తున్నా. విభజన జరిగింది, 16,000 కోట్ల రూపాయలు, 21,000 కోట్ల రూపాయలు రెవెన్యూ లోటు. ఆ రోజు నేను లోటు రానిచ్చాను తమ్ముళ్ళు అని మిమ్మల్ని అడుగుతున్నా. అమరావతి నీ కాన్సెప్ట్ కోసం చెప్తున్నా. ప్రపంచంలో 33,000 ఎకరాలు భూమి, 29,000 మంది రైతులు స్వచ్ఛందంగా ల్యాండ్ పూలింగ్ లో భూమి ఇచ్చారంటే ఇది ప్రపంచ ప్రజాస్వామ్య వ్యవస్థల్లో ఒక ఆదర్శం అని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నా. ఎక్కడా ఇవ్వాలా, అది మన మీద నమ్మకంతో ఇచ్చారు. అలాంటి భూమి కానీ అభివృద్ధి జరుగుంటే, అమరావతి వచ్చుంటే కొన్ని లక్షల మందికి మన పిల్లలకు ఉద్యోగాలు వచ్చేటివి. ఈరోజు నేను అడుగుతున్నా, ఈ రాష్ట్రంలో ఒక ఉద్యోగం వచ్చిందా తమ్ముళ్ళు? జాబ్ క్యాలెండర్ ఏమైంది? వచ్చిందా జాబ్ క్యాలెండర్? ఒక్కడికైనా ఒక ఉద్యోగం వచ్చిందా? ఇండస్ట్రీ పారిపోయినాయా లేదా? అమరావతి ధ్వంసం అయిందా లేదా? ఆ విధ్వంసం నుంచి కాపాడింది రైతులు, కాపాడారు, పోరాడారు, ప్రజలు ఆశీస్సులు ఇచ్చారు. ఇది 5 కోట్ల ప్రజానీకం యొక్క విజయం, అమరావతి రైతుల యొక్క త్యాగ ఫలితం. ఈ విషయం మనం గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. ఈరోజు అమరావతికి మీకు సంబంధం ఉందా లేదా? అమరావతి ఉంటే మీరు హైదరాబాద్కి పోవాలన్నా, బెంగళూరుకు పోవాలన్నా, చెన్నైకి పోవాలన్నా ఇక్కడే మీకు అవకాశాలు వచ్చేటివా లేదా? నేను మీకందరికీ ఉద్యోగాల కోసరం. అదే మాదిరిగా హైదరాబాద్ లో మీరు చూస్తే హైదరాబాద్ నగరం తెలంగాణకు అధిక ఆదాయం తెచ్చే బంగారు గని, బెంగళూరు నగరం కర్ణాటకకు ఆదాయం తెచ్చే నగరం, చెన్నై నగరం తమిళనాడుకు ఆదాయం తెచ్చే నగరం. 8 సంవత్సరాలుగా 5 ఏళ్లు బ్రహ్మాండంగా అమరావతి వెలిగింది. ప్రపంచం మొత్తం దేవతల రాజధానిగా
అమరావతి పేరు వింటే ప్రతి ఒక్కరు కూడా ఆకట్టుకునే విధంగా ఆ పేరు పెట్టడం, దేవుళ్ళందరూ కూడా ఆశీర్వదించిన నగరం, ప్రధానమంత్రి వచ్చి ఫౌండేషన్ వేసిన నగరం, కేంద్రం ఆమోదించిన నగరం, దుర్మార్గుడు వచ్చి ఆ నగరాన్ని విధ్వంసం చేస్తే నష్టం జగన్మోహన్ రెడ్డి గారి తమ్ముళ్ళు, వైఎస్ఆర్ కాంగ్రెస్ కాదు తమ్ముళ్ళు, మీకు పేద ప్రజలకని చెప్పి నేను మరొక్కసారి తెలియజేస్తున్నా. రాష్ట్రానికి ఆదాయం రావాలన్నా, లేకపోతే పిల్లలకు ఉద్యోగాలు రావాలన్నా, పాసి పనులకు వేరే ప్రాంతాలకు పోకుండా, మట్టి పనులు చేయడానికి వేరే ప్రాంతాల్లో పోకుండా మన ప్రాంతంలో పనులు కావాలంటే అమరావతి వచ్చి ఉండాలా. నేను అడుగుతున్నా, అమరావతి కులాన్ని అంట కడతావా? అమరావతి మునిగిపోతుందంటావా? అమరావతిని శ్మశానం అంటారా? అమరావతిని ఇది ఎడారంటారా మీరు? లేకపోతే ఎడారిని మాట్లాడతారా? భ్రమరావతి అంటారా మీరు? తమ్ముళ్ళు, మీకు రోషం లేదా? ప్రజలకు సంబంధం లేదా అని అడుగుతున్నా. ఎందుకు మీరు చెప్పలేకపోతున్నారు ప్రజలకి? ఒకప్పుడు కవులంతా కూడా శ్రీశ్రీని చూసాం. ఇప్పుడు కూడా మన తమ్ముడు విజయ్ చెప్పాడు, మీ దగ్గర శ్రీశ్రీ కంటే బ్రహ్మాండమైన ఆయుధం సెల్ ఫోన్. అవునా కాదా? ప్రతి ఒక్కరి దగ్గరికి ఎందుకు తీసుకుపోలేకపోతున్నారు? తీసుకుపోతామని గట్టిగా చప్పట్లు కూడా చెప్పండి. రెండోది, బాబాయిని చంపిన వ్యక్తి ఎవరయ్యా? ఎవరు? అలాంటి వాళ్ళు ముఖ్యమంత్రిగా అవసరం ఉండాలండి? ఆమోదిస్తారా మీరు? మరి ఎట్లా దీన్ని అంటే అచ్చెన్నాయుడు గారిని అరెస్ట్ చేశారు, చూశారు కదా? ఆయన ఫైల్స్ ఆపరేషన్ తీసుకున్న అరెస్ట్ చేశారు. పాపం రఘురామకృష్ణరాజు వాళ్ళ పార్టీ ఎంపీని ఏం చేశారు తమ్ముళ్ళు? ఏం చేశారు? మరి రేపు మనకు కూడా ఎవరికి రక్షణ ఉందా? మీకు రక్షణ ఉందా అని అడుగుతున్నా. పోలీస్ స్టేషన్కు పోవాలంటే భయపడడం లేదు, కానీ ఈ పోలీసులు ఏం చేస్తారో అని భయం, అంతే కదా? ఇలాంటి ప్రభుత్వం ఉండాలన్న ఈ రాష్ట్రంలో కావాలన్నా అని ప్రజలందరినీ అడుగుతున్నా నేను. ఈరోజు పోలవరం ఇప్పుడే చెప్పాడు తమ్ముడు, నేను పోలవరాన్ని సోమవారం చేశా, ఆంధ్రప్రదేశ్కు వరం. నెలకొకసారి వెళ్ళా, వాళ్ళకందరికీ పునరావాసం కింద మంచి ఇండ్లు కట్టి ఒక పక్క వాళ్ళకి న్యాయం చేస్తూనే పోలవరాన్ని పరిగెత్తిచ్చా. 72% పూర్తి చేశా. మనం ఉంటే 2020 కంతా కూడా జూన్ కంతా పోలవరం పూర్తయి ఉండేది. నేను అడుగుతున్నా, అవినీతి చెప్పావు, ఒక్క పైసా అవినీతి ప్రూవ్ చేయగలిగావా జగన్ రెడ్డి అని నేను అడుగుతున్నా. అబద్ధాలు కోరు ఈ జగన్ రెడ్డి, అబద్ధాల పుట్ట ఈ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ. అలాంటి పార్టీని, అవినీతి అడ్డా ఈ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ. తమ్ముళ్ళు నాకంటే హుషారుగా టైటిల్స్ బాగా ఇస్తున్నారు. మీకు బోలుడంతా నేనంతా కూడా మిమ్మల్ని స్టిమ్యులేట్ చేయడమే. ఇప్పుడు మీరంతా కూడా కంటెంట్ అంతా ఏ విధంగా పెట్టాలో దీన్ని బట్టి పెడతారు. మనం ఆలోచించింది పోలవరాన్ని పూర్తి చేసి రాష్ట్రంలో నదుల అనుసంధానం చేసి ప్రతి ఒక్క ఎకరాకు నీళ్లు ఇవ్వాలని మనం ఆలోచిస్తే, నదులు కూడా మాకు అవసరం లేదు, మీరే తీసుకోమని కేంద్రానికి ఇచ్చాడంటే ఎంత దుర్మార్గం మీరు ఒక్కసారి ఆలోచించాలి. మొత్తం రాష్ట్రాన్ని అన్ని విధాలా భ్రష్టు పట్టించే పరిస్థితికి వచ్చారు. ఈరోజు ఉదాహరణకు మీరు ఒకసారి చూస్తే ఒక చిన్న విషయం,
కురుపాం ఒక ట్రైబల్ వెల్ఫేర్ హాస్టల్. అక్కడ ఆడపిల్లలు వీళ్ళంతా చదువుకుంటారు. తమ్ముళ్ళు, ఆ హాస్టల్లో పాములు వచ్చి ముగ్గురిని గడిచాయి. ఒకరు చనిపోయారు, ఇద్దరు ఇంకా సీరియస్గా ఉన్నారు. ఎవరెక్కడున్నారు? డిప్యూటీ సీఎం. ఏం చెప్పాలి? మా పిల్లల్ని పాములు గెలవకుండా కాపాడలేకపోయిన వాళ్ళు ఈ రాష్ట్రంలో డిప్యూటీ సీఎం, ఒక ముఖ్యమంత్రి. దీనికి ఇంకో పక్క ఆర్టీసీ ఉంది, కథలు మాట్లాడుతున్నారు. నిన్ననే మీరు చూశారు, అనకాపల్లి వాసి నెల్లూరు నుంచి విజయవాడకు వస్తా ఉంది. డ్రైవర్లు అత్యాచారం చేయబోయారు, ప్రయాణికుడు కాపాడాడు, లేకపోతే అమ్మాయి బలైపోయేది. ఈ విషయం మీరు గుర్తుపెట్టుకోవాలి. ఈ రెండు ఉదాహరణలు ఎందుకు చెప్పారంటే, ఈరోజు జరిగిన సంఘటనలు ఇవి. ఎందుకు జరిగాయి? తెలుగుదేశం పార్టీ టైంలో జరగలేదే? జరిగాయా? తప్పు చేయాలంటే భయపడేవాళ్ళు, అవునా కాదా? ఎవరైనా సరే జవాబుదారితనం తీసుకోకపోతే భయపడేవాళ్ళు. ఏమైందని మీరందరూ ఆలోచిస్తే వ్యవస్థలు మొత్తం విధ్వంసమైనాయి. ఈరోజు తెలుగుదేశం పార్టీ నాయకుల్ని ఎట్లా వేధించాలి? ఐటీడీపీ ప్రజల సమస్యలు ఫోకస్ చేస్తే మీ మీదట కేసు పెట్టాలి. 200 కేసులు పెట్టారా? ఓకే, 2000 కేసులు కాదు, 20,000 కేసులు. ఏం బిక్కుంటారు మీరు? ఏం తప్పు చేశారు మీరు? ఏం తప్పు చేశారా మీరు? ప్రజా సమస్యలు చెప్పడం మీ హక్కు అవునా కాదా? రాజ్యాంగం ఇచ్చిన హక్కు అవునా కాదా? అలాంటి ఇప్పుడు వీళ్ళు ఎవరే చెప్పడానికి మనకు? నేను చెప్పా, ఒక మాట చెప్పా, పోలీసులు కబద్దార్, జాగ్రత్తగా ఉండండి. ఈ రోజు ఉంది, రేపు ఉంది. మళ్ళీ తప్పు చేసిన వాళ్ళందరూ ఏమవుతారో నిన్న కూడా కోర్టులో చూశారు మీరు. ఈ రోజు కూడా ఒక ఆఫీసర్ పోయి చేయి కట్టుకొని, ఏసీబీ డైరెక్టర్ చేయిలు కట్టుకున్నాడు ఈరోజు కోర్టులో. అంతమనుపు గౌతమ్ సవాంగ్ ఏమయ్యాడో చూశాం. అందరికీ అదే గతి పడుతుంది. ఎవరైనా సరే చట్టాన్ని కాపాడండి, మేము మీకు అండగా ఉంటాం, మేము కూడా సహకరిస్తాం. చట్టాన్ని ఉల్లంఘిస్తే మాత్రం మీరే ఇస్తున్నారు క్యాప్షన్లు. అందుకనే ఐటీడీపీ క్యాప్టెన్స్ మీరు. న్యూస్ గట్ట ట్రెండ్ చేయాలన్నా మీరే బ్రహ్మాండంగా ఎక్కడికెప్పుడు ఎక్కడ హ్యాష్ ట్యాగ్స్ మీరే ఇస్తూ ఉంటారు. ఇంకా మీరు హ్యాష్ ట్యాగ్స్ ఇస్తే మంచి వార్తలు అయితే మీ వార్తలు చూసుకొని ఎలక్ట్రానిక్ మీడియా, ప్రింట్ మీడియా కూడా ఫాలో అయిపోతారు. తమ్ముళ్ళు ఒక విషయం గుర్తుపెట్టుకోండి, ఏ మీడియాకైనా 10 మంది, 20 మంది, లేకుంటే 1000 మంది, 2000 మంది రిపోర్టర్స్ ఉంటారు. ఈరోజు మా వాళ్ళు రేపు ఎల్లుండి ఇప్పుడు 11,000 ఉన్నారు. రేపు ఎల్లుండి 50,000 మంది రిపోర్టర్స్ తయారు కాబోతున్నారు. మీడియా మీ చేతల్లో ఉంది తమ్ముళ్ళు, ఇప్పుడు ఎవరి చేతల్లో లేదు. మీరే రిపోర్టరు, మీరే యాంకరు, మీరే ఎడిటరు, మీరే బ్రాడ్కాస్టర్, అన్ని మీరే ఇప్పుడు, అవునా కాదా? దానికి ఏం కావాలి? ఒక ఫోన్, అంతేనా? ఆ ఫోన్ మీ దగ్గర ఉందా లేదా? ఆయుధం, బ్రహ్మాండమైన ఆయుధం. ఒకప్పుడు 27 ఏళ్లకు మునుపు నేను ఆలోచించిన ఆయుధం అది. పదును పెట్టి ఈరోజు సీజన్ అయిపోయింది. ప్రపంచానికి ఒక్క నిమిషంలో చెప్పగలిగే శక్తి మా తమ్ముళ్ళకు ఉంది. తమ్ముళ్ళు అయితే ఇక్కడ ఒకటి ఉంది, ఆయుధం రెడీగా ఉంది, మైండ్ కూడా పదును పెట్టాలి. మీరంతా చదువుతా ఉంటే
అటా స్క్రోలింగ్ చూస్తా ఉంటే ఆన్లైన్లో చూస్తే నాలెడ్జ్ అంతా వస్తుంది, హ్యాష్ ట్యాగ్స్ కూడా వస్తాయి. దానిపైన కంటెంట్ కానీ ప్రాపర్గా చేసి, కొంచెం ఎడిటింగ్ కూడా ప్రాపర్గా చేసి, కొన్ని స్కిల్స్ కానీ పెట్టగలిగితే మీ కంటెంట్ బ్రహ్మాండంగా సూపర్ హిట్ అయిపోతుంది. మీరు ఆ విషయం గుర్తుపెట్టుకోవాలి. మీరు తయారు చేసింది ఇప్పుడు చూసుకొచ్చి కొంతమంది నాకు చూపిస్తున్నారు, ఇది చాలా బాగుంది సార్ అని. నేను నవ్వుకుంటే మా వాళ్ళే తయారు చేశారులే, పర్వాలేదని చెప్తున్నాను. అది మీ శక్తి. మీ శక్తి మీకు తెలియదు, కానీ మీలో ఉండే శక్తి నాకు తెలుసు తమ్ముళ్ళు. సాన పెడతాం, పైకి తీసుకొస్తాం, బ్రహ్మాండమైన వ్యక్తులుగా మిమ్మల్ని తయారు చేసే బాధ్యత నేను తీసుకుంటానని మరొక్కసారి మీ అందరికీ హామీ ఇస్తున్నా. ఇటీవల కాలంలో మీరు చాలా వరకు మంచి పనులు చేశారు, కరెంటు విషయాల్లో చాలా బాగా వెళ్ళారు. ఇంకో పక్కన మిమ్మల్ని చూస్తూ ఉంటే పోలవరంలో బాగా చేశారు. ఇవి కాకుండా వెరీ గుడ్ క్రియేటివిటీ. విలేజ్కి ఒక ఎయిర్పోర్టు, గొంతల పోడ్చలేని ముఖ్యమంత్రి, విలేజ్కి నాకే అనిపించింది తమ్ముళ్ళు కొత్తది ఎక్కడొచ్చాయని నాకే అనిపించింది, తీసుకొచ్చారు మీరు. అది నేచురాలిటీ, అది బ్యూటీ. అలాంటి వినూత్నమైన ఆలోచన మీకు రావాలి, జోక్స్ కూడా రావాలి, దీంట్లో ఎంటర్టైన్మెంట్ చూడాలి. ఐటీడీపీ పెడుతున్నారంటే ప్రజలు కూడా వెయిట్ చేయాలి. ఆ పరిస్థితి మీద తీసుకురావాల్సిన అవసరం ఉంది, నాకు ఆ నమ్మకం ఉంది. మీరు కూడా మొన్న ఇటీవల కాలంలో నేషనల్ ట్రెండ్ బాగా చేశారు. 9 ఇష్యూస్ తీసుకుంటే 6 ఇష్యూస్ని నేషనల్ ట్రెండ్ చేశారు. ఇప్పటి నుంచి నేను ఒకటి అడిగాను విజయ్ని, విజయ్ నెలకొక ఇష్యూని నేషనల్ ట్రెండ్ చేయండి. నేషనల్ ట్రెండ్ చేయగలిగితే మీ మీద మీకే నమ్మకం వస్తుంది. అది చేయమని కూడా కోరా. వీలైనంత తొందరలో అందరినీ కోరుతున్నా, 11,000 మంది ఐటీడీపీ క్యాప్టెన్స్, 50,000 మంది ఐటీడీ క్యాప్టెన్స్ తయారు కావాల్సిన అవసరం ఉంది. నేను ఎప్పుడు హై అంబిషన్లో ఉంటా, హై టార్గెట్ చేయిస్తున్నా. విజయ్కి చెప్తున్నా ఎన్ని రోజులు పడుతుందని. ఆటోమేటిక్గా నా లెక్క ప్రకారం 11,000ని 50,000 చేయడం మ్యాక్సిమం ఒక 6 నెలల్లో చేసి ఇచ్చు. మీరు నెల నాకంటే సూపర్ ఫాస్ట్గా ఉన్నారు. అందరూ నన్ను అంటారు యు ఆర్ ఆల్వేస్ అహెడ్ ఆఫ్ టైమ్స్ అని. నేను కాదు, మా తమ్ముళ్ళు అహెడ్ ఆఫ్ టైమ్స్ ఇప్పుడు నా. కాబట్టి ఇంకొకటి కూడా గుర్తుపెట్టుకోండి, అందరూ నా దగ్గరకు వచ్చి కబుర్లు చెప్తా ఉంటారు, సార్ నేను అది చేసేసాను సార్, ఇది చేసేసాను సార్, భజన చేస్తూ ఉంటారు. అయితే ఈ మధ్య నేను కూడా అడుగుతున్నా అందరినీ, బాగానే ఉందయ్యా మీరు చెప్పేది, ఏదో నేను అది చేసా ఇది చేసా ఉంటున్నావు, రేపు కాబోయే డిజిటల్ కార్డు ఇచ్చేస్తా నీకు. డిజిటల్ కార్డు ఇచ్చిన తర్వాత నువ్వు నన్ను కలుస్తానని నీ ఫోన్ చూపిస్తావు. నీ డిజిటల్ కార్డు చూస్తాను, నా ఫోన్లో నీ చరిత్ర వస్తుంది. నీ చరిత్ర చూసుకొని నేను నీతో మాట్లాడతా. గ్యాస్ కొట్టేది మానేయండి, ఇంకా కబుర్లు కాకుండా పనిలో దిగండి. మీ ఊర్లో ఓట్లు సంపాదించే బాధ్యత మీరు తీసుకోండి, మిమ్మల్ని గౌరవించే బాధ్యత నాది అని చాలా స్పష్టంగా చెప్పా. బాగుందా ఇది? ఇప్పుడు మీకు ఒక బాధ్యత ఉంది. మొదటి పరీక్ష మీకందరికీ. ఆ పరీక్ష మెంబర్షిప్ డ్రైవ్. ఆర్ యు కాన్ఫిడెంట్? మంది యాప్ వచ్చింది,
ఇంకా కూడా వర్షన్స్ మారుతూ ఉంటాయి. వాట్సాప్ వచ్చేసింది, ఇప్పుడు ఈజీగా మెంబర్షిప్ చేసేయచ్చు. రెన్యువల్, కొత్త మెంబర్షిప్, 5 స్టెప్స్ 6 స్టెప్లో మొత్తం అయిపోతాయి. చాలా ఈజీ. అవన్నీ మన వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తారు. ఇప్పుడు మనకు 30 లక్షల మంది ఉన్నారు అడ్రస్లు కరెక్ట్గా ఉండేవాళ్ళు. ఆ 30 లక్షల మంది రెన్యువల్ చేయాలి, కొత్త మెంబర్షిప్ చేయాలి. దేశంలో మొట్టమొదటిసారిగా కార్యకర్తల వెల్ఫేర్ కోసం 2 లక్షల రూపాయల యాక్సిడెంట్ ఇన్సూరెన్స్ ఇప్పించిన పార్టీ తెలుగుదేశం పార్టీ జనరల్ సెక్రటరీ లోకేష్ గారు. మీరు చెప్పినట్టు సంక్షేమ కార్యక్రమాలు చాలా ఇచ్చాం గవర్నమెంట్. అవన్నీ ఇప్పుడు నేను చెప్పడం లేదు, ఎందుకంటే మళ్ళా నేను చాలా టైం తీసుకుంటా. అన్ని ఆన్లైన్లో సమాచారం పెడతా. క్రియేటివిటీ మీ బాధ్యత. ప్లాట్ఫామ్స్ ఎక్కడ పంపించాలనేది మీ బాధ్యత. ఇంకోటి మీకు ఒకటి గుర్తుపెట్టుకోవాలి, వేరే వాళ్ళు వచ్చి అది చెప్పచ్చేమో కానీ ఐటీడీపీఎన్స్ మాత్రం మీరు ఏ పోస్ట్ పెట్టారు, ఎంత ట్రాక్షన్ వచ్చింది, ఆటోమేటిక్ అనలిటిక్స్లో మొత్తం 50,000 మంది మనవాళ్ళు ఉంటే 50,000 మంది రోజువారీగా, గంటల వారీగా, లేకపోతే వారం వారీగా, పోస్ట్ వారీగా మొత్తం మళ్ళా మీకు పంపించడమే కాకుండా నాకు ఎవాల్యుయేషన్ వచ్చేస్తుంది. యాజ్ ఆన్ టుడే వీ ది బెస్ట్ నెంబర్ 1 ఆటోమేటిక్గా వస్తుంది. వస్తుందా లేదా? నమ్ముతున్నారా లేదా? మీరు నమ్ముతున్నాడు చేలిపైకి ఎత్తండి. ఎందుకంటే టెక్నాలజీ తెలిసిన వాళ్ళు మీరు. బయట వాళ్ళు చెప్తే నన్ను ఏదో మోసం చేస్తున్నాడు, ఏదో ఈయనేదో కథలు చెప్తున్నాడు అనుకుంటారు. కానీ మీకు నాకు టెక్నాలజీ తెలుసు కాబట్టి, మన ఇద్దరిది వేవ్ లెంగ్త్ ఒకటే కాబట్టి చాలా క్లియర్గా మీకు అందరికీ ఒక ఐడియా వస్తుంది. అయితే టెక్నాలజీతో కూడా కొన్ని సాఫ్ట్ స్కిల్స్ కూడా మీరు అవలంబించుకోవాలి. ఫోన్ వండర్ చేస్తుంది, క్రియేటివిటీ బాగుంటుంది. నాలెడ్జ్ కావాలంటే మీరు ఆన్లైన్లో ఇప్పుడు ఇక్కడికి వచ్చారు, వస్తే మీరు ఓత్ తీసుకోవాలి. ఓత్ తీసుకోవాలంటే 1 నిమిషంలో మీ అందరికీ ఒక చిన్న స్వైపింగ్ కార్డు ఇచ్చారు, క్యూఆర్ కోడ్ ఇచ్చారు. ఈ క్యూఆర్ కోడ్ కూడా మనమే డిజిటల్ కరెన్సీ వచ్చినప్పుడు పాపులరైజ్ చేశాను, నేనే పాపులరైజ్ చేసే అప్పుడు డిజిటల్ కరెన్సీ పైన ఇది ఇచ్చినప్పుడు. ఎందుకంటే ప్రతి ఒక్క షాప్లో క్యూఆర్ కోడ్ పెడితే ఆటోమేటిక్గా ప్రతి ఒక్కరు కొనుక్కోవాలంటే చాలా ఈజీ అని పెట్టాం. ఇప్పుడు ఇది అయిన తర్వాత ఇప్పుడు చూసాం క్యూఆర్ కోడ్ లేదంటే ఏం చేయాలన్నాం, మీ నెంబర్లకు ఆటోమేటిక్గా మెసేజ్ పంపించమన్నాం. 1 నిమిషం పని. కానీ ఇక్కడ మీరందరూ కొన్ని వేల మంది ఉన్నారు కాబట్టి ఒకేసారి మెసేజ్లు పంపిస్తే మొత్తం సర్వర్ కానీ ఇక్కడ బ్యాండ్ విత్ కానీ పర్మిట్ చేయాల, జామ్ అయ్యింది. అంటే టెక్నాలజీ పవర్ మీరు చూశారు. ఇక్కడ ఉండేవాళ్ళు ఇక్కడ వేదిక పైన కూర్చున్న వాళ్ళతో మాట్లాడాలంటే మీరు రావాల్సిన పనిలే, ఒక మెసేజ్ కొడితే ఎవరేం మాట్లాడుతున్నారో, ఏ స్పీకర్ మాట్లాడాలనుకుంటున్నా మొత్తం వచ్చేస్తుంది. దట్ ఈస్ ది బ్యూటీ. కాబట్టి ఇవన్నీ కూడా నేను మిమ్మల్ని కోరేది ఒకటే. ఇప్పుడు ఇంకొక పక్క కూడా భవిష్యత్తులో నేను ఆలోచిస్తున్న 1 by 1 స్టెప్ బై స్టెప్. మన డేటా అంతా వచ్చిన తర్వాత మన వాళ్ళకు ఆరోగ్యం బాగలేకపోయినా, కేసులు తప్పుడు కేసులు ఎప్పుడన్నా పెట్టినా పోలీస్ స్టేషన్ తీసుకుపోయినా, లేకపోతే వేరియస్ సెక్యూరిటీ ఆస్పెక్ట్స్ ఏదైనా వచ్చినా ఏ విధంగా చేయాలనో ఆన్లైన్లో అవన్నీ కూడా మీకు ఎప్పటికప్పుడు రియల్ టైంలో మానిటర్ చేస్తాం. ఇంకొక పక్క పార్టీ కమ్యూనికేషన్, మీరు కూడా కాన్స్టిట్యున్సీ ఇన్ఛార్జ్తో, మండలి అధ్యక్షులతో, పార్టీ అధ్యక్షులతో మీరు కూడా సమన్వయం చేసుకోవాలి. సమన్వయం చేసుకుని ఏ ఊరికి పోయినా మనం ఏం చేశాం, వాళ్ళు ఏం చేశారో ముందుగానే సోషల్ మీడియా ద్వారా ప్రచారం చేస్తూ మనం పోయినప్పుడు ఆ ఊర్లో ఏ సమస్యలు ఉన్నాయో ఇవన్నీ కూడా తీసుకోవాలి. ఇవన్నీ కూడా కొన్ని విషయాలు నేను మీకు చెప్తున్నా, ఇంకా చాలా ఉన్నాయి. నేను మిమ్మల్ని ఎక్కువ విసిగించదలుచుకోలేదు. నేను ఒకటే మిమ్మల్ని కోరుతున్నా, ఈరోజు వచ్చిన దానికి మీరు రాష్ట్ర పార్టీని, తెలుగుదేశం పార్టీని మొత్తం డిజిటల్గా తయారు చేసే బాధ్యత మీకు అప్పచెప్తున్నా. ప్రతి ఒక్కరిని మిమ్మల్ని కోరుతున్నా, మీ పరిధిలో ఎవరైనా సరే డిజిటల్ మీడియాను ఆపరేట్ చేయడం తెలియకపోతే, కరెస్పాండెన్స్ చేయడం కూడా తెలియకపోతే
మీరు హ్యాండ్ హోల్డింగ్ ఇవ్వాలా, ట్రైనింగ్ ఇవ్వాలా కూర్చొని. ఫస్ట్ మీకు ట్రైన్ చేస్తాం, మీరు ట్రైనర్స్గా ఉండాలి, వాళ్ళకు మీరు ట్రైన్ చేయాలి. అప్పుడు మొత్తం మనకు అనుకున్న పనులన్నీ ఈజీగా రియల్ టైంలో అయిపోయే పరిస్థితి వస్తుంది. అది ఒకటి మీ బాధ్యత. రెండవది, ఈ రోజు నుంచి మిమ్మల్ని అందరినీ ఒకటే కోరుతున్నాం, ఒక విజన్తో మీరు ముందుకెళ్తున్నారు. ఇది అయిన తర్వాత నేను కూడా ఆలోచిస్తాను మిమ్మల్ని అందరి గురించి. మీకు ఏం చేస్తే మీకు ఆదాయం పెరిగే మార్గాలు వస్తాయి కూడా ఆలోచిస్తాను. అది కూడా చెప్తున్నా క్లియర్గా. ఈరోజు అపోజిషన్లో ఉన్నాం, రూలింగ్లో వస్తాం. కానీ ఒకటి మాత్రం గుర్తుపెట్టుకోండి, ఏం చేస్తే మీ ఆదాయం పెరుగుతుంది, మీరు ఆనందంగా ఉంటారో దానికి కూడా శ్రీకారం చుట్టి ఈ నాలెడ్జ్ ఎకానమీలో భవిష్యత్తులో ఒకటే గుర్తుపెట్టుకోండి, టెక్నాలజీ, నాలెడ్జ్, ఊబరైజేషన్. ఈరోజు జరిగేటన్నీ అదే పనులు జరుగుతున్నాయి. ఒక లాయర్ టెక్నాలజీ ప్లాట్ఫామ్లో ఆ నాలెడ్జ్ అంతా పెట్టుకొని మొత్తం ప్రపంచం అంతా ఇది చేసే పరిస్థితి వచ్చారు. ఒక ఎడ్యుకేషన్, ఒక హెల్త్, ఏదైనా సరే అదే పరిస్థితి వచ్చింది. అదే మరి ఒక అగ్రికల్చర్, ఒక వెటనరీ, అన్నీ కూడా వచ్చాయి. మీ డైరెక్షన్ ఆఫ్ ఆలోచించే విధానంలో కూడా కొద్దిగా మార్పులు తీసుకుని ఒక పక్క సమాజం కోసం పనిచేస్తూనే ఇంకొక పక్క మీరు మిమ్మల్ని ఎంపవర్ చేసుకోవడానికి ఏ విధంగా చేయగలుగుతాం అవి కూడా మనం ఆలోచిద్దాం. దానికి కూడా నేను శ్రీకారం చుడతాను. డేటా ఈజ్ వెల్త్. మీరు ఈ విషయం కూడా గుర్తుపెట్టుకోవాలి. 50 లక్షలు 60 లక్షల సైన్యం ఉండే ఏకైక పార్టీ తెలుగుదేశం పార్టీ. ఇది ఒక రోజులో రాలా, మనకు చాలా రోజులుగా కష్టపడితే వచ్చింది. దీన్ని ఉపయోగించి మిమ్మల్ని అందరినీ ఏ విధంగా ఎంపవర్ చేయాలో చేస్తాం. దానికి కూడా శ్రీకారం చుడదామని తెలియజేసుకుంటూ, చాలా సమస్యలు ఉన్నాయి. మీ ద్వారా ఈ రాష్ట్రంలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ, నేను అడుగుతున్నా, ఇన్ని తప్పుడు పనులు చేసిన వ్యక్తులు, కడాన బాబాయిని చంపిన వ్యక్తులు, చంపించిన వ్యక్తులు, లేకపోతే పోలవరాన్ని నాశనం చేసిన వ్యక్తులు, అమరావతిని విధ్వంసం చేసిన వ్యక్తులు రాష్ట్రంలో అందరూ కూడా, ఒక పక్క ఎన్జిఓలు, ఒక పక్క రైతులు, ఒక పక్క కన్స్ట్రక్షన్ వర్కర్స్, విద్యార్థులు, అన్ఎంప్లాయీస్ ఆఫ్ ద యూత్ అందరూ దగాగా పడ్డారు. మహిళలు అందరూ కూడా. అలాంటి పార్టీని ప్రజల్లోకి తీసుకుపోలేమా అని మిమ్మల్ని అడుగుతున్నాను. పాజిటివ్గా మీరు తీసుకెళ్ళాలి. ప్రజలకు అర్థమయ్యే భాషలో మీరు చెప్పాలి. పదే పదే చెప్పాలి. ఎవరికి ఏది చెప్పాలనో, ఏది అవసరమో సాక్ష్యాధారాలతో సహా మీరు వాళ్ళకి చెప్పి వాళ్ళని మెప్పించి ఈ పార్టీ పట్ల చీకొట్టే పరిస్థితి మీరు తేగలిగితే వైఎస్ఆర్ కాంగ్రెస్ పార్టీని, అదే లాస్ట్ కావాలి ఆ పార్టీకి. ప్రజల్లో ఉంది, అసంతృప్తి ఉంది, కానీ వాళ్ళల్లో కొద్దిగా భయం ఉంది. భయానికి కూడా కారణం మీరు గుర్తుపెట్టుకోవాలి, వాళ్ళకి సపోర్ట్ లేదు. మారుమూల గ్రామంలో ఒక ఐటీడీపీని అరెస్ట్ చేస్తే మీకు అండగా ఉండడానికి విజయ్ కుమార్ ఉన్నాడు, తెలుగుదేశం పార్టీ ఉంది, మేమున్నాం, అడ్వకేట్స్ ఉన్నాం. ఆ సపోర్ట్ ప్రజలకు లేదు. అందుకే వాళ్ళు భయపడుతున్నారు. మనం భయపడవలసిన అవసరం లేదు. మీ ప్రాణానికి నా ప్రాణం ఇచ్చి కాపాడుకుంటా అర్ధరాత్రినా సరే అందుబాటులో ఉంటాం. మనమేమి హత్యలు చేయడం లేదు, మనమేమి క్యారెక్టర్ అసాసినేషన్ చేయడం లేదు, మనమేం బూతులు తిట్టడం లేదు. మనం చేసేది ప్రజా సమస్యల పైన ప్రజా చైతన్యం తీసుకొస్తున్నాం. మనమే A1 కాదు, అంతకన్నా A2 కాదు, అంతకన్నా బాబాయిని చంపిన వాళ్ళం కాదు. కాబట్టి తమ్ముళ్ళు, మీకు లైన్ క్లియర్గా ఉంది, ఆలోచన ఆవేశం ఉంది. నేను ఒక విజన్ ఇచ్చాను మీకు. ఇప్పుడు కొన్ని పాయింట్లు మాత్రం ఇచ్చాను. మిమ్మల్ని వారానికి ఒకసారి, నెలకొకసారి నేను ఎప్పటికప్పుడు సమీక్షలు చేసుకుంటా. మళ్ళా మీకు టార్గెట్స్ ఇస్తా. మిమ్మల్ని నడిపించే బాధ్యత తీసుకుంటాం.
నేను అన్ని అనుబంధ సంస్థల కంటే ఎక్కువ సమయం హెచ్చించిన అనుబంధ సంస్థ ఐటీడీపీ అని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నా. మొన్న కోవిడ్ వచ్చింది. కోవిడ్ లో జూమ్ ద్వారా డాక్టర్లను పిలిచాం. ఐటీడీపీఎన్స్ ద్వారా నేరుగా మందులు తీసుకుపోయి డోర్ డెలివరీ చేశాం. ఎన్టీఆర్ ట్రస్ట్ మందులు కొనిచ్చే బాధ్యత వాళ్ళు తీసుకున్నారు. నిన్ననే ఉక్రెయిన్ లో తెలుగు వాళ్ళు 4,000 మంది తగలకపోయారు. జూమ్ లో మాట్లాడాం. అందరినీ స్పెషల్ ట్రైన్లు కూడా ఇప్పించి వాళ్ళందరినీ తీసుకొచ్చే బాధ్యత తీసుకున్నాం. అక్కడ ఎన్ఆర్ఐ టీడీపీ ఉంది. ఆ దేశంలో ఉండే ఎన్ఆర్ఐ టీడీపీ అంతా కూడా ఎక్కడెక్కడ వాళ్ళు వస్తారో ఆ దేశాలకు వెళ్ళి వాళ్ళకు భోజనం కానీ వస్తు కానీ ఏర్పాటు చేసి ధైర్యాన్ని ఇచ్చి తిరిగి ఇండియాకు పంపించారు. అది తెలుగుదేశం పార్టీ సత్తా. వేరే పార్టీలు వేరే చేయలేరు. ఇది చేయగలిగేది చేసేది ఒక్క తెలుగుదేశం పార్టీ అని మరొక్కసారి మీ అందరికీ విజ్ఞప్తి చేస్తున్నా. అందుకని అందరూ కూడా సిద్ధంగా ఉండండి. ఎప్పటికప్పుడు మీకు గైడ్ చేస్తాం. తమ్ముళ్ళు చేయగలుగుతామా లేదా? చేస్తామంటే గట్టిగా చెప్పండి కూడా చెప్పండి. కాబట్టి మీకు ఆ నమ్మకం ఉంది. ఈరోజు ఇంత బ్రహ్మాండంగా స్పందించిన మిమ్మల్ని అందరినీ పేరు పేరున మనస్ఫూర్తిగా అభినందిస్తూ అందరికీ ధన్యవాదాలు. జై హింద్, జై ఐటీడీపీ, జై తెలుగుదేశం. అవసరం చాలా ఉత్సాహం ఉంది. ఆ ఉత్సాహం పాజిటివ్ గా ఒక ఎనర్జీగా తయారు కావాలి. అందుకనే కూర్చోవాలి. ప్లీజ్ డౌన్. తమ్ముళ్ళు కూర్చోడమా. వెనకాల కనపడాలి. కూర్చోవాలి. తమ్ముళ్ళు కూర్చోండి. ప్లీజ్ డౌన్. ఇలా ఇద్దరు తమ్ముళ్ళు కూర్చోవాలి. ఎవరైనా లేస్తే వెనకాల వాళ్ళు కూర్చొని పెట్టాలి. కూర్చోండి. గౌరవనీయులు తెలుగుదేశం పార్టీ రాష్ట్ర అధ్యక్షులు అచ్చెన్నాయుడు గారు, గౌరవనీయులు పాలిట్ బ్యూరో సభ్యులు బుచ్చే చౌదరి గారు, ఈరోజు మీ అందరి అభిమానాన్ని చాలా తక్కువ సమయంలో చూరగొన్నటువంటి ప్రధాన కార్యదర్శి చింతకాయల విజయ గారు, ఐటీడీపీ ఇన్ఛార్జ్ గారు, అదే మరి బీటీ నాయుడు గారు, అదే మరి ప్రధాన కార్యదర్శి గౌరవనీయురాలు